ขอกราบไหว้สาครูบาอาจ๋ารย์ พระมหาเถรานุเถระต้านเจ้า พระเถรเณรเจ้า รวมเถิงขอเจริญพรพุทธบริษัทต้านตังหลาย ขอเจริญพรทุกคนทุกท่าน ในวันอาทิตย์วันหยุดพักผ่อน วันหยุดพักผ่อนในวันอาทิตย์ 2 มีนาคม 2568 ก็จะได้มาปบมาปะกั๋นในทุกๆ วันอาทิตย์ เวลา 8 นาฬิกาจ๋นเถิง 10 นาฬิกา อยู่กับอาตมาภาพดำเนินรายก๋านพระชัยวัฒนะ วัฒนชโย วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ขอเจริญพรทุกคนทุกท่านมา ณ ที่นี้ สำหรับวันนี้ก็มาพบกั๋นในวาทธรรมนำใจ๋ เอาหลักธรรมคำสอนขององค์พระชินวรพระสัมมาสัมพุทธเจ้า นำมาใจ๊ นำมาปรับใช้ในชีวิต หื้อเกิดความสุขความสงบ ร่มเย็นเป็นสุข ถ้าใผตี้ตื่นมาในวันหยุดพักผ่อนในต๋อนเช้านี้ก็จะได้ยินเสียงนะ พระชัยวัฒนะ วัฒนชโย วัดสะปุงน้อยนี้ ได้มาอู้มาจ๋าเป๋นธรรม หื้อทุกคนทุกท่านนั้นได้สดับรับฟัง ได้เกิดความฮู้สึกตี้ดี ตี้สะอาด ทำจิตหื้อใส ทำใจ๋หื้องาม เปื้อตี้จะได้สดับรับฟังคำเทศนาธรรม เพื่อนำไปปรับใช้ นำไปปรับใช้ แล้วก็ทำหื้อจิตใจ๋ของเฮานั้น ใสสะอาดบริสุทธิ์ ขนาดคนเฮานั้นยังต้องอาบน้ำ จิตใจ๋คนเฮานั้นก็เหมือนกั๋น เฮาจะต้องชำระล้างจิตใจ๋แหมเช่นกั๋น ขนาดร่างก๋ายเฮานั้นเฮายังฮู้สึกสกปรก จิตใจ๋คนเฮานั้นก็เหมือนกั๋น ฉะนั้นเฮาจะต้องมีหลักธรรมกำสอนของพระชินวรนั้นมาชำระล้างจิตใจ๋ บางทีเฮากึ๊ดไปในตางตี้ดีพ่อง กึ๊ดไปในตางตี้บ่ดีพ่อง กึ๊ดไปในตางตี้ดีมันก็ดี แต่ถ้ากึ๊ดไปในตางตี้บ่ดี เป๋นสิ่งอกุศล สิ่งเหล่านั้นก็จะสั่งสมสะสมในอกในใจ๋เฮา หื้อเกิดเป๋นความโกรธความแค้น สิ่งบ่ดีก็ต๋ามมา เป๋นผลแห่งกรรม ศรัทธาท่านตังหลาย ถ้าเฮากึ๊ดบ่ดีนี่มันสั่งสม มันปรุงแต่งอยู่ในจิตในใจ๋นั้น ทำหื้อเฮานั้นหลงไปทีนี้ หลงไปกับความกึ๊ดนั้น หลงไปกับความรักโลภโกรธหลงนั้น ทำหื้อเฮานั้นหลง หลงตาง คนเฮานั้นเกิดมาเพื่อหาแสวงหาความสุข แสวงหาความสุข อยู่กับความสุข ใจ๊ชีวิตหื้อเกิดความสุข แต่ถ้าเมื่อใดแล้วเฮามีจิตใจ๋อันเป๋นอกุศล ย่อมทำหื้อตั๋วต๋นของคนเฮานั้นนี่ พาไปในตางตี้มืดตี้บอด ตางนี้ตี้มืดตี้บอด ทำหื้อจิตใจ๋เฮาบ่สะอาดผ่องแผ้วนั้น เปรียบเสมือนเดินเข้าสู่ในเส้นตางแห่งตางมืด บ่ได้พบ บ่ได้ปะกับแสงสว่าง จะทำหื้อจิตใจ๋ของคนเฮานั้นขุ่นมัว อยู่กับตนเองให้คิดบวก อยู่กับพวกนะให้เมตตา อยู่กับปัญหาให้ลงมือแก้ อยู่กับพ่อกับแม่ให้กตัญญู อยู่กับผู้รู้ให้ถ่อมตน อยู่กับทุกคนให้ทำดี อยู่บนโลกใบนี้ให้ปล่อยวาง นี่แหละศรัทธาต้านตังหลาย คนเฮานั้นนี่ อยู่กับตั๋วกับต๋นตนเองนี่จะต้องมีความกึ๊ดตี้กึ๊ดบวก กึ๊ดไปในตางตี้ดี กึ๊ดไปในตางตี้ดีตี้ชอบ บางทีนี่คนเฮานี่เกิดความท้อเบื่อหน่าย ถ้าหากว่าเกิดความท้อความเบื่อหน่ายในโลกนี้ ถ้าเฮากึ๊ดในตางตี้ความเบื่อหน่ายนั้นเป๋นตางลบ ชีวิตนี้ก็จะฮู้สึกว่ามันหม่นเศร้า หมดหนตางท้อแท้ แต่ถ้าหากว่าเฮากึ๊ดไปในตางตี้บวก กึ๊ดไปในตางตี้เฮาจะต้องสู้ เฮาจะต้องใจ๊ชีวิตนั้นหื้อเกิดความสุขความสงบได้ เฮาจะต้องมีความอดทน คือขันติ คือความอดทน พระพุทธเจ้านั้นสรรเสริญในเรื่องของความอดทน ในโอวาทปาติโมกข์นั้น พระพุทธองค์นั้นเน้นย้ำอย่างยิ่งในเรื่องของความอดทน บ่ว่าจะทำอะหยังก็ต๋าม จะต้องมีความอดทน อดกลั้น รวมไปถึงความเพียร ความเพียรพยายาม จะทำก๋านสิ่งใดนั้นอดทนแล้วก็เพียรพยายาม แหมอย่างนึ่งคือ จะเพียรไปอย่างเดียวบ่ได้ จะทำไปอย่างเดียวบ่ได้ ถ้าขาดปัญญา ปัญญาคือความฮู้ ถ้าบ่มีความฮู้รับรองในจิตในใจ๋ของตนเองนั้น จะมุ่งไปตางหน้านี่ มุ่งไปโดยไร้เป้าหมาย เพราะว่าบ่มีปัญญานำตาง ทำไปอดไป แต่บ่มีปัญญานำตางนี่เสียเปล่า เสียเวลาเปล่า ฉะนั้นจะต้องมีปัญญานำตางไปตวย เอาปัญญานี่นำ เอาปัญญานี่นำ พระพุทธองค์นั้นตรัสไว้ว่า คนเฮานั้นจะต้องประคับประคองตั๋วตนนั้นด้วยศีล สมาธิ ปัญญา ศีล สมาธิ สติ ปัญญา นะ ศรัทธาท่านทั้งหลาย ศีล สมาธิ สติ ปัญญา สี่อย่างนี้จะต้องเอาไปตวยทุกตี้ บ่ว่าจะไปตี้ไหนนี่ต้องเอาไปตวย เป๋นสิ่งอันตี้จะต้องประคับประคองตนตั๋ว สี่อย่างนี้แหละศรัทธาท่านทั้งหลาย คือสิ่งตี้เฮาจะต้องพกติดตั๋วไปตวย อย่างศีลนี่ ศีลอันแป๋ว่าเป๋นปกติเรียบร้อยนั้น ผู้ตี้เป๋นปกติเรียบร้อย ก็คือ ถ้าหากว่าเป๋นปุถุชน พุทธบริษัทต้านตังหลายนี่ ก็คือก๋านเคารพนะ เคารพกฎระเบียบองค์กร กฎหมาย กฎสังคมนะ กฎในวัฒนธรรมองค์กรต่างๆ นั้น ถ้าหากว่าเฮาเคารพนะ เคารพสิ่งต่างๆ เหล่านี้ก็เปรียบเสมือนเฮามีศีลนะ มีศีลเหมือนกั๋น แต่สำหรับพระพุทธองค์นั้นกำหนดศีลอยู่ห้าข้อ แต่สำหรับปุถุชนคนธรรมดาทั่วไป หื้อรักษา หื้อเป๋นความปกติก็คือรักษากฎระเบียบสังคม เพราะว่าเฮาเป๋นสัตว์สังคม ฉะนั้นเฮาจะต้องรักษากฎระเบียบวินัย ข้อตกลงในองค์กรต่างๆ แล้วก็นึกเถิงใจ๋เปิ้นใจ๋ตั๋ว บางสิ่งบางอย่างนี่ถ้าเฮาบ่ชอบ เฮาก็อย่าไปทำกับผู้อื่น สิ่งไหนตี้เฮาบ่ชอบ คนอื่นก็บ่ชอบเช่นกั๋น ฉะนั้นจะต้องระมัดระวังในเรื่องของความคิดนะ และก๋านกระทำเป๋นอย่างดี อย่างพระพุทธองค์นี่สรรเสริญศีลนะ สมาธิ สติ ปัญญา สี่อย่างนี่ คือสิ่งตี้พุทธบริษัทต้านตังหลายนั้นควรจะพกติดตั๋วไว้ ศีลอันเป๋นปกติเรียบร้อยนี้ พระพุทธองค์กำหนดไว้ห้าประก๋านสำหรับพุทธบริษัทต้านตังหลาย ตี้ทุกคนทุกท่านนั้นก็ได้ทราบกั๋นดี เกยได้ยินมานักมาหลาย ฉะนั้นอาตมาภาพจะได้ลงรายละเอียดนะ แหมครั้งนึ่ง ก็คือศีลข้อตี้หนึ่ง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ก็คือก๋านบ่ฆ่าสัตว์ บ่ฆ่าสัตว์ บ่เบียดเบียนชีวิตผู้อื่น นอกจากนั้นก็รวมไปเถิงก๋านทำร้ายผู้อื่น ก๋านบ่ทำหื้อผู้อื่นนั้นเจ็บทั้งก๋าย เจ็บทั้งใจ๋ ทั้งก๋ายนี่เจ็บปวดนะ เจ็บปวด ใจ๋นี่ทำไมเถิงรวมไปเถิงใจ๋ เพราะบางคนนี่ ถ้าทำร้ายจิตใจ๋นี่ก็เท่ากับว่าทำร้ายเขาเหมือนต๋ายทั้งเป๋นเหมือนกั๋นนะ ศรัทธาต้านตังหลาย เหมือนทำร้ายเขาทั้งเป๋น ก๋านทำร้ายจิตใจ๋นั้น บ่ว่าจะเป๋นก๋านอู้ ส่วนมากจะเป๋นก๋านอู้ก๋านจ๋าในสิ่งตี้บ่ดี ด่าว่าด่าทออู้จ๋าในสิ่งตี้บ่ดี ก็เป๋นก๋านตี้จะทำหื้อผู้นั้นนี่เจ็บปวดรวดร้าว บางทีไปจุดปมเปิ้นนะ ไปอู้ไปจุดปมเปิ้น เกิดก๋านฝังใจ๋ ทำหื้อเปรียบเสมือนกับต๋ายทั้งเป๋น เพราะว่าจิตใจ๋ของคนเฮานั้นมันเข้มแข็งบ่เหมือนกั๋น จิตใจ๋คนเฮานั้นมันบ่เหมือนกั๋น เกิดเป๋นคนเหมือนกั๋นก็ตึงบ่เหมือนกั๋น ศรัทธาต้านตังหลาย บ่ว่าจะเป๋นสังขารนี้ หน้าต๋า เสียง รูป รส กลิ่น เสียง อะหยังต่างๆ ตี้เกิดมานี่ตึงบ่เหมือนกั๋น รวมไปเถิงความคิดจิตใจ๋ของคนเฮานั้นตึงบ่เหมือนกั๋น ฉะนั้นเฮาจะต้องอยู่ในโลกนี้ด้วยความเมตต๋าแหมเช่นกั๋น เพราะว่าคนเฮานั้นมันบ่เหมือนกั๋น จะต้องเมตต๋า เมตต๋าค้ำจุนโลกนะ ศรัทธาต้านตังหลาย ฉะนั้นก๋านเบียดเบียนผู้อื่นนี่ก็เป๋นบาป ก๋านฆ่าผู้อื่นนั่นก็เป๋นบาป ยิ่งจะเป๋นบาปไปกว่านั้นก็คือก๋านฆ่าผู้อื่น ในพระมาลัยโผดโลกนั้น อู้เถิงในเรื่องของก๋านฆ่าผู้อื่นอันเป๋นอนันตริยกรรม คือกรรมอันหนัก บ่ว่าจะโลกนี่จะแตกดับสลายไปบ่ฮู้กี่เตื้อก็ตึงบ่ได้ผุดได้เกิด อนันตริยกรรมนี่คือฆ่าบิดามารดา ฆ่าพระอรหันต์ ภิกษุณี ภิกษุ ทำร้ายภิกษุณี ภิกษุสงฆ์ แล้วก็ทำหื้อเลือดนะ เลือดตี๋นพระเจ้าออก เลือดตี๋นพระเจ้าห่อเลือดนี่นะ อันนี้มีในธรรมพระมาลัยโผดโลก ถ้าหากว่าใผได้ไป ฟังเตสน์ฟังธรรมงานศพ ส่วนมากแล้วคืนแรกเปิ้นก็จะเตสน์พระมาลัยโผดโลก ในธรรมหั้นก็จะอู้เถิงก๋านฮักษาศีลห้านะ พระมาลัยนี่ลงไปนรก พระมาลัยนี่หลังจากพระพุทธองค์นั้นปรินิพพานได้ไป 200 กว่าปี๋ ก็มีพระมาลัยนะ ก๋ำเนิดขึ้น แล้วก็ลงไปดูนรก ไปดูนรก ความทรมานอย่างต่างๆ เป๋นดีเวทนา โอ้ ทรมาน ใผตี้ทำกรรมบ่ดีนั้น ก็ได้ไปตกหม้อนรก เป๋นกรรมอันหนัก แต่ละขุม แต่ละหลุม แต่ละห้อง แต่ละภูมิตังลุ่มนี่ โอ้ มีแต่สิ่งอันทรมาน พระมาลัยก็ไปคุยกับพญายมราช พญายมราชก็บอกว่า เนี่ย ถ้าใผตี้ทำบ่ดีนั้น ก็จะได้ลงมาตี้เนี่ย เฮาก็จะทรมาน ทรมาน ในลำดับขั้นต่างๆ ใผทำกรรมอะหยังหนักหนา ก็จะไปในห้องตี้มันหนักหนาสาหัส แสนสาหัสในก๋านทรมานนั้น พญายมราชก็กราบทูลบอกกล่าวหื้อพระมาลัยนั้นขึ้นไปโลกมนุษย์นะ ขึ้นไปโลกมนุษย์นะ ไปโลกจุมปูทวีป ในธรรมเปิ้นว่าขึ้นไปโลกมนุษย์ หื้อไปบอกสอนมนุษย์ว่า นี่ถ้าหากว่าบ่ฮักษาศีลนะ ประพฤติผิดในสิ่งตี้บ่ดีก็จะได้ลงมาตี้นี่ละ จะได้ลงมาหม้อนรกนี่ สิ่งตี้เป๋นกรรมอันหนักก็จะมีเนี่ย ฆ่าบิดามารดา ฆ่าบิดามารดา ทำร้ายภิกษุณี ทำร้ายภิกษุภิกษุณี ทำหื้อเลือดตี๋นพระเจ้าออก อันนี้กรรมอันหนัก แล้วก็รวมไปถึงก๋านทำหื้อสงฆ์แตกแยกกั๋น อันนี้มีอยู่ในธรรมพระมาลัยโผดโลกเนาะ ถ้าหากว่าใผตี้ได้ไปงานศพนะ ได้ไปงานศพก็จะได้ยินพระมาลัยโผดโลก ถ้าใผได้ไปร่วมงานศพนะ ลองฟัง ตั้งจิตตั้งใจ๋ฟัง บ่ดีไปอู้กั๋น แล้วพระสงฆ์องค์เตสน์เปิ้นแล้วเสร็จก่อนค่อยอู้กั๋น อันนี้เป๋นสิ่งนึ่งนะ ศรัทธาต้านตังหลายนี่ บ่ใจ้ว่ามาติสอนกั๋นนะ แต่ว่าเป๋นสิ่งนึ่งตี้เฮาควรตี้จะตั้งใจ๋ฟัง เปิ้นเตสน์นี่บ่ใจ้ว่าเตสน์หื้อคนต๋ายนะ อันนี้อู้เรื่องเถิงงานศพงานซากเน่อ เปิ้นบ่ได้เตสน์หื้อคนต๋าย เปิ้นเตสน์หื้อคนเป๋นนะ ในงานศพนี่นะ เปิ้นเตสน์หื้อคนเป๋น หื้อคนเป๋นนั้นได้ฮับฮู้เถิงหลักธรรมนั้น ถ้าหากว่าหลักธรรมนั้นไปโดนจิตโดนใจ๋ อันเป๋นอกุศลแล้ว หื้อเป๋นกุศลนะ มีจิตอันเป๋นกุศล เมื่อจิตเป๋นกุศลแล้วก็จะได้น้อมนำส่งจิตนั้นไปหื้อกับผู้ต๋าย เพราะว่าศาสนาพุทธนั้นเฮามีความเจื้อเรื่องจิตวิญญาณ เรื่องของความต๋าย เรื่องของภพ เรื่องของภูมิ นี่ก็เป๋นความเจื้อในพุทธศาสนา ฉะนั้นนี่เฮาจะต้องตั้งใจ๋สดับฮับฟังเวลาองค์เตสน์เปิ้นเตสน์ บ่ดีไปอู้เสียงดัง อู้หยัง บางทีนี่อู้เสียงดังไปก็ไปรบกวนองค์เตสน์เปิ้น เสียสมาธิไปก็มี แต่หัวใจ๋สำคัญนั้นนี่คือก๋านสดับฮับฟัง หื้อเข้าอกเข้าใจ๋ หื้อฮู้ในธรรม หื้อฮู้ในธรรม ถ้าหากว่าฟังบ่เข้าใจ๋ ฟังบ่ฮู้เรื่อง บ่ตั้งใจ๋ฟัง อันนั้นก็สูญเปล่า สูญโย บ่มีประโยชนะอะหยัง บ่มีประโยชน์ ธรรมนั้นก็เลยบ่ได้เกิดธรรม บ่ได้เกิดเป๋นธรรมสักกำ ก๋านจะเกิดเป๋นธรรมนั้นจะต้องมีผู้ฟัง ผู้สดับรับฟัง สดับรับฟังและเข้าใจ๋ จิตถึงเป๋นกุศล กุศลจึงจะส่งไปยังจิตของผู้ตี้ได้ล่วงลับไปแล้วนั้น อันนี้เป๋นสิ่งสำคัญ ถ้าหากว่าเฮามีความเจื้อนะ ในเรื่องของพิธีกรรม พิธีก๋านในงานศพงานซาก ในเรื่องของก๋านตั้งจิตตั้งใจ๋ ตั้งอกตั้งใจ๋ในก๋านสดับรับฟังก็เป๋นบุญกุศลกับเฮาตวย เฮาก็ได้บุญกุศลในก๋านสดับรับฟัง อันสิ่งอันตี้ดีตี้งามนั้น ก๋านสดับสิ่งตี้ ฟังในสิ่งตี้ดีนั้นเป๋นบุญกุศลอย่างยิ่ง เป๋นบุญกุศลนี่มันทำหื้อเฮานั้น นึ่ง สุขภาพร่างกายดี ถ้าเฮาฟังในสิ่งตี้ดีนั้น สุขภาพร่างกายเฮาจะดี บ่เกิดสภาวะวิตกกังวล บ่มีโรคภัยเข้ามาเบียดเบียนขวีได้ง่าย ถ้าหากว่าเราอยู่ในตี้ตี้เฮาได้สดับรับฟังสิ่งตี้ดีตี้งามนั้น เป๋นสิ่งตี้ดี สังเกต ศรัทธาต้านตังหลาย หลายคนนี่ไปทำบุญเข้าวัดนะ ทำบุญเข้าวัดเข้าวา สวดมนต์ นั่งสมาธิ บางทีใจ๊เวลาแค่ครึ่งชั่วโมง 1 ชั่วโมงนี่ ก็สามารถตี้จะทำหื้อจิตใจ๋เฮานั้นผุดผ่องผ่องใสได้ ผุดผ่องผ่องใส คนตี้สดับรับฟังเทศน์ฟังธรรมนะ ไปสวดมนต์นั่งสมาธินี่ หน้าต๋าเปิ้นจะสดใส หน้าต๋าเปิ้นสดใสผุดผ่อง อันนั้นน่ะ ศรัทธาต้านตังหลาย อันนั้นคือบุญกุศล บุญกุศล ถ้าอู้ไปต๋ามวิทยาศาสตร์ก็คือ เซลล์ต่างๆ นี่รับรู้ได้ สิ่งไหนดีบ่ดีนี่ ศรัทธาต้านตังหลาย เซลล์ร่างกายมนุษย์เฮานี่รับรู้ได้ เซลล์ร่างกายเฮานี่นะ รับรู้สิ่งตี้ดีตี้งามได้ ถ้าอู้เถิงก๋านอู้จ๋าเรื่องตี้ฟังสิ่งตี้ดีตี้งามนั้น อาตมาภาพจะย้อนไปยังพระพุทธกาล สมัยนั้นนี่มีความวุ่นวายอยู่ ความวุ่นวายนี่มีมาตั้งแต่สมัยพระพุทธกาลละ สมัยพระพุทธกาลละ พระพุทธเจ้านี่ ถ้าเป๋นหัวหน้าบริษัท หัวหน้าองค์กรนี่ ถ้าจะเจ็บหัวขนาดนะ เจ็บหัวกับลูกน้องขนาด เพราะว่ามันมีเรื่องเกิดขึ้นอยู่ตลอดเวลา พระพุทธเจ้านั้นคอยตั้งกฎวินัยขึ้นมา ก็เพราะว่ามีพระภิกษุสงฆ์นั้นกระทำผิดอยู่เรื่อยๆ มา จึงเกิดพระวินัยขึ้น จึงเกิดพระวินัยขึ้น ซึ่งในพุทธกาลนั้นก็มีพระฉัพพัคคีย์อยู่ต๋นนึ่ง พระฉัพพัคคีย์นั้นเป๋นผู้ตี้มีกิริยาก้าวร้าว วาจาบ่สุภาพ บ่ประพฤติในศีลในธรรม บ่เป๋นผู้ปฏิบัตินะ บ่เจื้อฟังใผ บ่เจื้อฟังใผ บ่เจื้อฟังกำโอวาทของพระพุทธเจ้า หลักธรรมกำสอนยังตึงฟัง บ่หนำซ้ำยังทำตั๋วเกเรก้าวร้าว บางทีก็ทำตั๋วก้าวร้าว ใค่ผ่อหน้าก็บ่ได้ ก็มักจะถวายหมัดเท้าเข่าศอกหื้อคณะสงฆ์อยู่ตลอดเวลา พระฉัพพัคคีย์นี่เป๋นผู้ตี้เกเรก้าวร้าว อู้จ๋าหยาบคาย อู้จ๋าหยาบคาย เมื่อสิ่งบ่ดีนั้นได้ไปเถิงหูพระพุทธเจ้า พระพุทธเจ้าก็เรียกประชุม เรียกประชุม แล้วก็ฮ้องมาตักเตือน ฮ้องมาตักเตือน ฮ้องมาตักเตือน พระพุทธเจ้าฮ้องพระฉัพพัคคีย์มาตักเตือนนะ ว่าดูก่อนพระภิกษุสงฆ์ผู้กล่าวกำหยาบคายนะ ย่อมจะนำความวิบัติมาให้ตน เพราะเขา จะไม่เป็นที่พอใจนะ ให้กับใครเลย แม้กระทั่งสัตว์ แม้กระทั่งสัตว์ กำนี้ของพระพุทธเจ้านั้น พระพุทธเจ้าก็ได้เข้าฌาน เข้าฌาน เข้าฌาน เป็น เรียกว่าบุพเพนิวาสานุสติญาณ คือการระลึกชาติ พระพุทธเจ้านั้นสามารถระลึกชาติได้ ระลึกชาติ เรียกว่าบุพเพนิวาสานุสตินะ ก็ย้อนอดีตไป ย้อนอดีตไป สมัยตี้พระพุทธเจ้านั้นเกิดเป๋นโคนันทิวิสาร โคนันทิวิสารนั้น โคนันทิวิสารนั้นนี่เป๋นโคพระโพธิสัตว์ แล้วก็อยู่กับพราหมณ์เฒ่านะ พราหมณ์เฒ่า พราหมณ์เฒ่านี่ก็มีอาชีพทำไร่ไถนา ทำหื้อมีอาหารเพียงพอแค่อยู่กิ๋นไปวันๆ เต้าอั้น บ่ได้เป๋นผู้ร่ำรวยอะหยัง โคนันทิวิสารนี่เป๋นโคตี้พอเติบใหญ่มานี่มีร่างก๋ายตี้แข็งแรงกำยำ เรียกว่าเป๋นโคอาชาไนย เป๋นโคตี้มีร่างก๋ายแข็งแรงกำยำ มีพละก๋ำลังมาก บางทีนี่พราหมณ์เฒ่าก็ปาไป ออกไปทำไร่ไถนา ทำไร่ไถนา โคนันทิวิสารนี่ก็เป๋นโคตี้ขยันขันแข็ง ขยันขันแข็ง แม้กระทั่งว่าขณะตี้พราหมณ์เฒ่านั้นพัก โคนันทิวิสารนี่ก็บ่พัก ความสนิทสนมของโคนันทิวิสารกับพราหมณ์เฒ่านี่มีความสนิทสนมด้วยหัวใจ๋จ๋นชนิดตี้ว่าสามารถฮู้ภาษาคน ฮู้ภาษาสัตว์กั๋นได้เลย สื่อสารกั๋นได้ ด้วยความผูกพันอันนี้ มีอยู่วันนึ่งนี่ โคนันทิวิสารนี่ดูว่าพราหมณ์เฒ่านี่ทุกข์ยากลำบาก อยากจะปลดเปลื้องความทุกข์นี้ออกไปเสีย โคนันทิวิสารนี่เป๋นผู้ฉลาด เป๋นโคผู้ฉลาด ในหมู่บ้านนี่จะมีเศรษฐี เศรษฐี เพราะว่าเศรษฐีแห่งเมืองตักกศิลา เศรษฐีในเมืองตักกศิลานี่เป๋นเศรษฐีตี้ชอบก๋านพนัน ชอบก๋านพนัน โคนันทิวิสารก็ได้ส่งจิตนะ ทำท่าทำตางบอกว่าหื้อไปท้านะ ท้าปู่เศรษฐีเนี่ย ว่าหื้อไปท้า หื้อเฮานี่ลากเกวียน 100 เล่มเกวียน 100 เล่มเกวียน 100 เล่มเกวียน ใส่เงินกั๋นนี่ 1,000 กหาปณะ 1,000 กหาปณะ 1,000 กหาปณะนี่สมัยก่อนนี่ก็นักหลายอยู่ เป๋นล้านเป๋นแสนเหมือนกั๋น แต่ถ้าหากว่าเป๋นกหาปณะทองคำนี่เรียกได้ว่ามหาเศรษฐีเลย แต่ถ้าเป๋นเงิน 1,000 กหาปณะนี่ก็อย่างว่า ก็สามารถตี้จะนำเงินนี้ไปแป๋งบ้าน แป๋งบ้านซื้อรถได้เลย ถ้าเป๋นปัจจุบันนี้ ก็ถือว่าเยอะอยู่ เมื่อพราหมณ์เฒ่าได้ยินดังนั้นนี่ ก็อยากลองนะ อยากลองผ่อลอ อยากลองผ่อลอ ก็เลยไปต๊าเศรษฐีเมืองตักกศิลานี่ แล้วก็พนันกั๋น 1,000 กหาปณะ 1,000 กหาปณะนี่ พราหมณ์เฒ่าก็มีเงินตี้สะสมไว้อยู่ประมาณหน้อยนึ่ง และตี้เหลือนั้นก็ไปขอหยิบยืม หยิบยืมเขา จ๋นครบ 1,000 กหาปณะ เมื่อครบ 1,000 กหาปณะแล้ว ก็ไปท้าปู่เศรษฐีเมืองตักกศิลา ก็ไปท้าเสร็จก็ไปอู้ว่า เฮาจะท้าท่าน โดยก๋านลากเกวียน 100 เล่มเกวียน แล้วก็ตางของหื้อเต๋ม แล้วโคนันทิวิสารเนี่ย โคของเฮาเนี่ย เฮานี่ฮักเหมือนลูก โคนันทิวิสารนี่นะ เฮาเจื้อมั่นว่าโคเฮานี่จะสามารถลาก 100 เล่มเกวียนได้ หลังจากนัดแล้วก็กลับมา กลับมาตี้บ้าน ก็นัดวันเวลา เมื่อเวลาผ่านไปครบนะ ครบวันตี้จะได้ท้าประลอง ท้าพนันกั๋นละ เมื่อครบเวลานั้นแล้วนี่ ชาวบ้านก็นินทากั๋น นินทากั๋นว่า จะเป๋นไปได้หรือนะ จะเป๋นไปได้หรือว่าโคนันทิวิสารนี่จะสามารถลากเกวียนได้จ๋นเถิง 100 เล่มเกวียน 100 เล่มเกวียนนี่ ศรัทธาต้านตังหลาย บ่ใจ้ว่าลากทีละเล่มนะ มัดรวมกั๋น มัดรวมกั๋นทั้งหมดเนี่ย 100 เล่มเกวียน แล้วก็ตางของหื้อเต๋ม และตี้น่าตกใจ๋ไปกว่านั้นนี่ก็คือ 100 เล่มเกวียนนั้น เศรษฐีนะ เศรษฐีนี่บ่ค่อยซื่อ บ่ค่อยใสเต้าใด หัวหมอ หัวหมอ สิ่งตี้ตางในเล่มเกวียนนั้นก็คือหิน เอาหิน ศรัทธาต้านตังหลาย เอาหินตางจ๋นเต๋ม เมื่อปู่พราหมณ์นั้นได้หัน ก็ตกใจ๋ เริ่มบ่มั่นใจ๋ละ เริ่มบ่มั่นใจ๋ละ โอ้ เยียะกับเฮาอี้ล้ำเหลืออี้เนาะ โอ้ และแหมอย่างนึ่งเฮาก็ลืมก๋ำหนดว่าสิ่งของตี้จะตางนั้นคืออะหยัง บ่ได้ก๋ำหนดไว้ เข้าตางปู่เศรษฐีเลยกะกำนี้ เอาหมากหินใส่จ๋นเต๋มลำเล่มเกวียน ทีนี้พราหมณ์เฒ่าก็เริ่มหวั่นวิตก ชาวบ้านก็มารุมเร้าว่า โอ้ จะเป๋นไปได้หรือ จะทำได้กา ตางหินเต๋มลำเล่มเกวียนขนาดนี้นะ จ๋น 100 เล่มเกวียนนี่ เป๋นไปบ่ได้ ชาวบ้านก็เริ่มอู้ดูถูกละ พราหมณ์เฒ่าก็ใจ๋บ่ดีกะ ใจ๋บ่ดีละกำนี้นะ เริ่มหงุดหงิดโมโหละ เริ่มหงุดหงิด เมื่อเถิงเวลาดังนั้นนี่ เถิงเวลาท้าพนันนี่ ปู่เศรษฐีก็นับ สาม สอง หนึ่ง อี้เนาะ เมื่อนับ สาม สอง หนึ่ง เสร็จ โคนันทิวิสารนี่ก็ตั้งสมาธิ รวบรวมสมาธิ รวบรวมสมาธิ รวบรวมสมาธิได้สักครู่นึ่ง แต่สำหรับพราหมณ์เฒ่านี่ใจ๋บ่ดีละ นับเถิงสามนี่บ่ออกสักเตื้อ ใจ๋บ่ดี โคนันทิวิสารก็บ่ออกสักเตื้อ พราหมณ์เฒ่าเห็นดังนั้นแล้ว เริ่มหงุดหงิดโมโห ก็เลยหลุดปากออกไปด่า ด่าโคนันทิวิสารว่า ไอ้โคขี้โม้นะ ไอ้โคขี้โม้นะ ทำบ่ได้ ทำบ่ได้กา เนี่ย ด่าต่างๆ นานา ไอ้โคโง่ เนี่ย ด่าสะปะสะปิอย่าง กำบ่ดีนั้นออกมาหมดมาเสี้ยง ด่า ทั้งๆ ตี้โคนันทิวิสารนี่ก่ำลังตั้งสมาธิ ตั้งสมาธิ ก่ำลังจะก้าวแข้งออกไปนี่ ก็เมื่อได้ยินกำบ่ดีนั้น ใจ๋อ่อน ศรัทธาต้านตังหลาย โคนันทิวิสารนั้นใจ๋อ่อน น้ำต๋าซึมนะ น้ำต๋าซึมออกมาเลย เพราะว่าได้ยินกำตี้บ่ดีนี่ออกจาก ปากของพราหมณ์เฒ่าอันเป๋นผู้ตี้ฮักเปรียบเหมือนพ่อนะ เปรียบเหมือนพ่อเลย นี่แหละศรัทธาต้านตังหลาย สัตว์นี่ แม้กระทั่งว่าสัตว์นี่ยังฮับฮู้ได้ว่าสิ่งไหนดี สิ่งไหนบ่ดี สิ่งไหนเป๋นกำอู้ดี สิ่งไหนเป๋นกำตี้อู้บ่ดี สัตว์ยังฮับฮู้ ศรัทธาต้านตังหลาย บ่เจื้อลองผ่อเต๊อะ ถ้าหากว่าลองสังเกตผ่อ ถ้าหากว่าใผตี้เลี้ยงสัตว์ เลี้ยงหมู เลี้ยงหมา เลี้ยงแมว ถ้าเฮานี่หลุดปากด่านะ ด่าสัตว์เหล่านั้นนี่สามารถฮับฮู้ได้นะ สัตว์เหล่านั้นนี่ฮับฮู้ได้ พระพุทธเจ้าจึงนำยกเรื่องนี้นี่เอามาสอนนะ เอามาสอน เมื่อโคนันทิวิสาลนี่ได้ยินดังนั้นนี่น้ำต๋าซึม บ่มีเรี่ยวมีแรงเลย บ่มีเรี่ยวมีแรงตี้จะก้าวออกไป ก็เลยทำหื้อวิบัติเลยทีนี้ พราหมณ์เฒ่านี่เถิงกับวิบัติ วิบัติตรงตี้ว่าได้ประลอง ได้พนันประลองไปนี่ 1,000 กหาปณะ เงินทั้งหมดทั้งชีวิตนี่หมดเสี้ยงไปในพริบต๋า โดนยึดไปหมด บ่หนำซ้ำยังต้องมาเป๋นหนี้เขาแหมหลายกหาปณะ มาเป๋นหนี้เป๋นสินแหม โอ้ นี่แหละศรัทธาต้านตังหลาย กรรมบ่ดีนี่ทำหื้อวิบัตินะ พระพุทธเจ้าวิบัตินะ เมื่อต้นเรื่องตะกี้ก็คือ กำตี้พระพุทธเจ้าตรัสไว้ก็คือ ดูก่อนภิกษุ ผู้กล่าวคำหยาบคายนะ ย่อมนำความวิบัติมาให้ตนเอง เขาจะไม่เป็นที่พอใจของใครเลย แม้กระทั่งสัตว์ อันนี้พระพุทธเจ้าได้ตรัสไว้ ได้ตรัสไว้ เมื่อทุกสิ่งทุกอย่างนั้นจบลง เกมจบละทีนี้ หมดสิ้นทุกสิ่งทุกอย่าง กลับมาตี้บ้าน พราหมณ์เฒ่าก็บ่ได้คุยอะหยังกับโค จ๋นดึกดื่น โคนันทิวิสาลก็เดินไปฮ้องพราหมณ์เฒ่า มาขอโต้ษ ขอโต้ษอันผู้เป๋นป้อ เป๋นผู้ตี้นับถือเหมือนป้อคนนึ่ง ก็บอกพราหมณ์เฒ่าว่า ป้อเหย เฮานี่เป๋นโคพระโพธิสัตว์ มีพละก๋ำลังมหาศาล เหตุใดว่าป้อจึงบ่เจื้อมั่นในตั๋วเฮา เหตุใดจึงบ่เจื้อมั่นในตั๋วเฮา จริงๆ แล้วเฮาก่ำลังจะตั้งสมาธิแล้วใจ๊ก๋ำลังนั้นลากออกไป แต่เฮานั้นได้ยินกำของผู้อันเป๋นป้อ กำสิ่งบ่ดีนั้นออกมาจากปากคนตี้เฮาฮักเหมือนป้อนี่หลุดออกมา ทำหื้อเฮานั้นน้ำต๋าซึม บ่มีเรี่ยว บ่มีแรง บ่มีก๋ำลังใจ๋สักอย่าง นี่แหละศรัทธาต้านตังหลาย คนเฮานั้นจะต้องมีวาจ๋า วาทะ นะ ฮ้องว่าวาทะศิลป์ บ่ว่าจะเป๋นเปื้อนญาติมิตรสหาย คู่ของตั๋วของต๋น สามีภรรยา จะไปลาสาในเรื่องของกำวาจ๋า ต้องอู้ดีใส่กั๋น บางสิ่งบางอย่างนี่ใหม่ๆ มันฮับกั๋นได้ แต่หลังๆ ไปนี่ความอดทนบางคนมันทนกั๋นบ่ได้ มันทนกั๋นบ่ได้ มันจะเกิดความโมโหโทสะขึ้น ฉะนั้นเฮาก็จะต้องระวัง ระมัดระวังกำอู้กำจ๋า บ่ว่าจะเป๋นใผ เป๋นผู้ใหญ่กา เฮาจะอู้กับผู้ใหญ่อย่างใด อู้กับผู้ใหญ่นั้นก็ต้องอู้ด้วยความนอบน้อม กิริยาอันนอบน้อม อู้นอบน้อมถ่อมต๋น สามีภรรยาอู้ต่อกั๋นนี่ อู้ถ้อยจาหวาน มันบ่ใจ้แค่ดีต่อสองคน มันดีต่อคนรอบข้าง ครอบครัว ลูกเต้าเหล่าหลาน ถ้าหากว่าลูกเต้าเหล่าหลานต้าน ได้ยินกำบ่ดีกำบ่งามนั้น เฮาก็เปรียบเสมือนกระจกนะ ศรัทธาต้านตังหลาย สะท้อนตั๋วเก่า ลูกเต้าเหล่าหลานเฮาได้ยิน ก็เอาไปใจ๊ บางทีเฮาบ่ได้หันนะ ละอ่อนนี่อยู่โฮงเฮียนปู๊น บางทีเฮาอู้จ๋าหยังไปบ่ดี ละอ่อนเอาไปใจ๊โฮงเฮียนปู๊น ศรัทธาต้านตังหลาย เฮาบ่ใจ้ฮู้ ละอ่อนอาจจะบ่ได้ใจ๊ตี้บ้าน เอาไปใจ๊ตี้โฮงเฮียน เอาความเก็บกดนั้นไปใจ๊ตี้โฮงเฮียน อันนี้แหละศรัทธาต้านตังหลาย เฮาจะต้องระมัดระวังในเรื่องของวาจ๋า วาจ๋าสุภาพอ่อนน้อมอ่อนหวาน ดูตี้กาลเทศะในก๋านใจ๊ เรียกว่าวาทศิลป์ วาทศิลป์ อู้หื้อดี อู้หื้องาม ย้อนมาในเรื่องโคนันทิวิสาร โคนันทิวิสารนั้นก็อธิบายเหตุตี้ต๋นนั้นบ่สามารถลากเกวียนได้ ก็อธิบายว่าเพราะเฮาเนี่ยฮู้สึกเสียใจ๋อย่างยิ่งในกำตี้บ่ดีนั้น เมื่อพราหมณ์เฒ่าได้ยินดังนั้นนี่ ฮู้สึกเสียใจ๋ ฮู้สึกเสียใจ๋ตี้ได้ทำลงไป ก็ขอโต้ษโคนันทิวิสาร ว่าเฮานี่หลุดกำอู้กำบ่ดีไป เพราะเฮานี่ขาดสติ ลูกเขย ป้อนี่ขาดสติไป ทั้งๆ ตี้ลูกนี่บ่เกยโกหก บ่เกยอะหยังเลย ต่อไปนี้ป้อจะเจื้อมั่น เจื้อมั่นในต๋นตั๋วของเจ้า โคนันทิวิสารนั้น ก็ยังมีความพยายามตี้จะทำหื้อป้อของต๋นนั้นหลุดพ้นจากความทุกข์ยากลำบาก ก็ขอหื้อพราหมณ์เฒ่านั้นไปท้าแหมรอบ ยังไปท้าอยู่นะ ศรัทธาต้านตังหลาย ไปท้าแหมรอบ ไปท้าแหมรอบ พราหมณ์เฒ่าก็ว่า ครั้งตี้แล้วนั้นเฮาแพ้มานี่ แล้วเศรษฐีเปิ้นจะฮับกำท้าเฮากา ถ้าบ่อั้น โคนันทิวิสารเสนอว่าถ้าบ่อั้นนี่เฮาเพิ่มจ๋ำนวนเงินพนัน จาก 1,000 กหาปณะนี่เป๋น 2,000 เลย แต่ครั้งนี้นี่ ขอหื้อมั่นใจ๋ในลูก ว่าลูกนั้นสามารถลากเกวียน 100 เล่มเกวียนนั้นได้แน่นอน บอกพราหมณ์เฒ่าอันเปรียบเสมือนเป๋นป้อของต๋น พราหมณ์เฒ่านั้น ครั้งนี้นี่เจื้ออย่างเต๋มร้อย เจื้ออย่างเต๋มร้อย ก็เลยไปขอยืมเปิ้นแหม คนหื้อยืมนี่ก็ใจ๋ดีแต๊ ไปขอยืมเปิ้นแหม 2,000 กหาปณะ แล้วก็ไปท้าแข่งปู่เศรษฐีแห่งเมืองตักกศิลา ไปท้า ไปท้าพนัน พอเถิงวันตี้ท้าประลองพนันนั้น เหมือนเดิม ปู่เศรษฐีนั้นก็เอามาหินนั้นใส่ในเล่มเกวียนนั้น 100 เล่มเกวียนเหมือนเดิม แล้วก็ต่อเจื้อกเข้าด้วยกั๋น 100 เล่มเกวียน ดู ศรัทธาต้านตังหลาย 100 เล่มเกวียนนี่ยาวเป๋นกิโลเหมือนกั๋น มัดต่อกั๋น 100 เล่มเกวียน 100 เล่มเกวียน เมื่อเถิงเวลาท้าพนันแล้วนี่ ปู่เศรษฐีก็นับนะ นับ สาม สอง หนึ่ง เหมือนเดิม โคนันทิวิสารก็ตั้งสมาธิอย่างตั้งมั่น ในขณะตี้โคนันทิวิสารนั้นก่ำลังตั้งสมาธิอยู่นี่ พราหมณ์เฒ่าก็ได้เอ่ยขึ้นว่า ลูกเขย จงตั้งใจ๋ในสิ่งที่เจ้าอยากจะทำ ตั้งใจ๋ในสิ่งที่ต๋นนั้นตั้งใจ๋ไว้แล้ว แล้วก็มุ่งมั่นทำหื้อสุดก๋ำลัง ทำหื้อสุดก๋ำลัง จะแพ้หรือชนะนั้น ป้อก็ตึงบ่โกรธนะ ป้อก็ตึงบ่โกรธ และป้อก็เจื้อมั่นในความสามารถของโคนันทิวิสาลอันเป๋นลูก ลูกจุ่งทำจ๋นสุดก๋ำลังเต๊อะ เมื่อได้ยินเนี่ย เมื่อได้ยินกำนี้สุดปุ๊บ โคนันทิวิสาลนี่มีพละก๋ำลังมหาศาล แล่นออกไปนะ ก้าวเท้าออกไปนี่ โอ้โห เกวียนนี่หมุนนะ ลากไป ล้อนี่หมุนลุ่มลุ่มลุ่มไป เกวียน 100 เล่มเกวียน ศรัทธาต้านตังหลาย เคลื่อนไปอย่างน่าอัศจรรย์ ด้วยพละก๋ำลังมหาศาลนั้น เป๋นสิ่งตี้น่าอัศจรรย์มาก โอ้ นี่แหละศรัทธาต้านตังหลาย นี่คนเฮานี่ โอ้ จ๋ากั๋นดีนี่นะ ศรัทธาต้านตังหลาย มันม่วน มันมีพละก๋ำลัง มันมีพลังในตั๋วในต๋น ฟังอันไหนเป๋นสิ่งตี้ดีนี่ มันมีพลังขึ้น จากเฮาถดท้อถดถอย ท้อถอยนี่ ก๋ายเป๋นว่าทำหื้อเฮานั้นมีพละก๋ำลังขึ้น คนเฮาก็เหมือนกั๋น ศรัทธาต้านตังหลาย ภาษาบาลีฮ้องว่า ทุระ ทุระคุรัง คุรุ เนี่ย แปลว่าหนัก ครูนี่ก็แปลว่าครุ ครู แต่สำหรับกำตี้นำมาใจ๊ในอุปสรรคนี้ก็คือ คุระทุรัง คืออุปสรรคอันหนัก อุปสรรคอันหนักนี่ ถ้าเฮาได้ยินสิ่งตี้ดี ได้ยินสิ่งกำปลอบประโลมตี้ดีนี่ มันมีพลัง ศรัทธาต้านตังหลาย แม้กระทั่งนี่ มานั่งฟังอาตมาภาพนี่ ถ้าได้ฟังอันไหนตี้มันเป๋นสิ่งตี้ดี นำไปปรับใจ๊ได้นี่ มันก็จะมีพลัง จากตี้เฮาถดท้อถดถอย ก็จะทำหื้อมีพละก๋ำลังขึ้นเหมือนกั๋น เหมือนดังโคนันทิวิสาลนี่ สามารถลากเล่มเกวียนนี่ได้เถิง 100 เล่มเกวียน คือทุระนะ คุระทุรัง ทุระนะ ทำหื้อเสร็จสิ้นด้วยพละก๋ำลังอันน่าอัศจรรย์นี่ ก็คือกำปลอบประโลมอันดีอันงามนี่ คนเฮาก็เหมือนกั๋น ศรัทธาต้านตังหลาย ถ้าหากว่ามีป้อแม่ มีญาติมิตร มีเปื้อนนะ เปื้อนสักคนนี่ ถ้าเป๋นเปื้อนตี้เป๋นกัลยาณมิตรตี้ดีนี่ สุดยอด ศรัทธาต้านตังหลาย เกลือเม็ดหนึ่งถึงจะน้อย ดีกว่าร้อยเพื่อนคิดริษยา เกลือเม็ดหนึ่งถึงจะน้อยด้อยราคา ดียิ่งกว่าน้ำเค็มเต็มทะเล นี่แหละศรัทธาต้านตังหลาย คนเฮาถ้ามีกัลยาณมิตรนี่ เพียงหนึ่งก็ถือว่าสุดยอด มีนักก็ยิ่งดี ถ้าเป๋นกัลยาณมิตร แต่นักปราชญ์บัณฑิตเปิ้นว่า เนี่ย มีเพื่อนดีนี่ มีเพียงหนึ่งนี่ตี้ปลอบประโลมเฮานี่ เป๋นสิ่งตี้สุดยอด ศรัทธาต้านตังหลาย เป๋นสิ่งตี้สุดยอดเลย ในเรื่องนี้นี่ อาตมาภาพจะยกตั๋วอย่าง เมื่อวานนี้อาตมาภาพเอาเด็กๆ เด็กๆ คณะกลุ่มอนุรักษ์ศิลปะวัฒนธรรม คีตศิลป์นะ คีตศิลป์ ถิ่นเวฬุคาม อำเภอป่าซาง อำเภอป่าซาง จังหวัดลำพูน ไปแสดงตี้วัดสันขยอม ไปแสดงตี้วัดสันขยอม อำเภอสันทราย จังหวัดเชียงใหม่ อาตมาภาพนั้นเป๋นผู้นำกลุ่มเด็กๆ นะ อบรมเด็กๆ จ้างครูมาสอน จ้างอะหยังมาเพื่อตี้จะอนุรักษ์ศิลปะวัฒนธรรม เพื่อตี้จะหื้อละอ่อนนั้นได้สืบสาน สืบต่อวัฒนธรรมอันดีอันงามนี้ อาตมาภาพนี่เวลาดูเด็กๆ ดูเด็กๆ อาตมาภาพจะดูพฤติกรรมแต่ละคนแต่ละคน ดูพฤติกรรมเปิ้น มีอยู่คนคนนึ่ง มีอยู่คนนึ่ง เป๋นเด็กผู้หญิง เป๋นเด็กผู้หญิง ตั๋วโตกว่าเปิ้น เด็กผู้หญิงคนนี้นี่ มีความรับผิดชอบสูง คอยบอกเพื่อนนะ คอยบอกเพื่อนหื้อมีความรับผิดชอบ แล้วก็เป๋นผู้นำตี้ดีคือ เก็บเข้าเก็บของ เก็บกอง เก็บโมง เก็บก๋อง แบกแถวก๋อง ปุ้นศรัทธาต้านตังหลาย อันนี้คือสภาวะผู้นำตี้ดี และสิ่งตี้สำคัญตี้สุดคือ คอยเป๋นห่วงเพื่อน คอยเป๋นห่วงเพื่อน คอยชี้แนะ ชี้นำหื้อเปื้อน แต่เปื้อนนี่จะฮู้สึกว่าย่อย บุคคลนี้อาจจะย่อย แต่สำหรับก๋านใช้ชีวิตนะ ก๋านใช้ชีวิต ถือว่าเด็กคนนี้นี่ถือว่ามีจิตใจ๋ตี้ประเสริฐ เป๋นผู้ใหญ่นะ ศรัทธาต้านตังหลาย คอยเป๋นห่วงผู้อื่น จะหามิตรแบบนี้นี่ยาก ได้ยาก ผู้ตี้คอยเป๋นห่วงผู้อื่นนี่หาได้ยาก ฉะนั้นจุ่งรักษาคนเหล่านี้ คนตี้หยิบตี้ย่อย คนตี้คอยเป๋นห่วงเฮานี่หาได้ยาก ศรัทธาต้านตังหลาย เดี๋ยววันศุกร์นี่จะไปอบรมเด็ก จะได้ไปอู้เรื่องนี้ อู้ในข้อดี ควรสรรเสริญบุคคลประเภทนี้ บ่เกี่ยง เป๋นเด็กผู้หญิง แต่บ่เกี่ยงงานหนักงานเบา แบกแถวก๋องสะบัดชัย ปุ้นศรัทธาต้านตังหลาย นี่แหละ คือจะเป๋นผู้นำในอนาคต มันแสดงออกได้ตั้งแต่ละอ่อนเลย เด็ก ป.5 ป.6 เด็ก ป.5 ป.6 แสดงพฤติกรรมออกมาแบบนี้นี่ ถือว่าเป๋นตี้สุดยอดเลย ฮับผิดชอบตั๋วเอง ฮักเปื้อนฝูง ถือว่าเป๋นกัลยาณมิตรตี้ดี จะหาบุคคลแบบนี้นี่ได้ยาก สิ่งตี้สำคัญตี้สุดนอกจากบุคคลคนเดียวคือ ความสามัคคี ความสามัคคีนั่นเป๋นสิ่งตี้จะนำหื้อผู้คนนั้นไปพร้อมๆ กั๋นได้ ไปพร้อมๆ กั๋นได้ จะขาดคนใดคนนึ่งไปก็บ่ได้ มีนิทานอยู่เรื่องนึ่งนี่ ก็คือเก้าอี้ เก้าอี้แต่ละขานี่เถียงกั๋น เกี่ยงกั๋นว่า กูสำคัญ ข้างซ้ายสำคัญ ข้างหน้าข้างซ้ายสำคัญ ข้างหลังข้างซ้ายสำคัญ ต่างคนต่างเกี่ยงกั๋นว่าต๋นนั้นสำคัญ สำคัญ เมื่อเกี่ยงกั๋นปุ๊บนี่ ขาข้างนึ่งก็แยกออกไป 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 สรุปแล้วเก้าอี้นั้นก็ล้มลงไป ล้มลงไป เมื่อขาเก้าอี้นั้นหันส่วนตังบนนั้นล้มลงไป ก็นึกขึ้นได้ว่า เออ เฮานี่มีความสำคัญเต้ากั๋นหมด เฮามีความสำคัญเต้ากั๋นหมด เมื่อหันดังนั้นก็เลยกลับมารวมตั๋วกั๋น ได้หันความสำคัญของกั๋นและกั๋น ฉะนั้นถ้าหากว่าเฮาอยู่ในองค์กร อยู่ในสังคมอันไหนก็ต๋ามนั้น อย่าไปมองความสำคัญตั๋วเองหื้อมากเกินไป หื้อมองความสำคัญของผู้อื่นตวย ผู้อื่นก็มีความสำคัญ ถ้าเฮามองผู้อื่นสำคัญ ความสามัคคีมันจะเกิดขึ้น มีความรักความปรองดองกั๋น แบบนี้เป๋นต้น ฉะนั้นก๋านอยู่ในสังคมโลกนี้ เฮาเป๋นสัตว์สังคม ฉะนั้นเฮาจะต้องรักสามัคคีต่อกั๋น แล้วก็มีอยู่แหมเรื่องนึ่งในเรื่องของความสามัคคีนั่นก็คือ อาตมาภาพเมื่อสมัยยังเป๋นฆราวาสอยู่นั้น ได้มีโอกาสไปสอนนักเรียนแลกเปลี่ยน ต๋อนนั้นเนี่ยอาตมาภาพสอนในเรื่องของศิลปวัฒนธรรม นักเรียนแลกเปลี่ยนจีน ตี้มหาวิทยาลัยเชียงใหม่ สอนอยู่ นักเรียนแลกเปลี่ยน แล้วก็ในเรื่องของศิลปวัฒนธรรม ศิลปะก๋านแสดง เจื้อก่อว่าศรัทธาต้านตังหลาย คนจีนนี่เขาเจริญขึ้นเรื่อยๆ เรื่อยๆ เพราะอะหยัง เพราะก๋านปลูกฝัง ศรัทธาต้านตังหลาย คนจีนนี่เปิ้นปลูกฝังหื้อเด็กนั้นมีความฉลาดกึ๊ด ฉลาดทำ ฉลาดสามัคคี เวลาเปิ้นทำกิจกรรมร่วมกั๋นนี่ ทำเสร็จแล้วคนไหนได้นี่นะ ศรัทธาต้านตังหลาย คนไหนได้ปุ๊บ คนตี้ได้ปุ๊บเนี่ย เขาจะมองคนตี้ด้อย มองด้อย อย่าว่าบูลลี่นะ ไปบูลลี่ไปว่านะ มองด้อยก็คือ มองไปตี้คนตี้อ่อนแอกว่า เรียนอ่อนกว่า คนเก่งนี่จะมุ่งเข้าไป มุ่งเข้าไปหาคนตี้ด้อยกว่า ไปสอน ศรัทธาต้านตังหลาย คนตี้ได้คือเข้าไปสอนคนตี้บ่ได้ เปิ้นปลูกฝังกั๋นมาอย่างอี้ เปิ้นปลูกฝังหื้อคนเนี่ยไปเป๋นทีม ถ้าหากว่าเปื้อนบ่ได้นี่ เขานะ เขาจะบ่ยอมหื้อผ่านพร้อมกั๋น ฉะนั้นเขาจะผ่านไปพร้อมๆ กั๋น คนเก่งนี่จะมุ่งเข้าไปหาคนตี้บ่เก่ง เข้าไปจ้วยด้วยความเมตต๋าต่อกั๋น ด้วยความฮัก ความปรองดอง เนี่ยแหละ ศรัทธาต้านตังหลาย สิ่งเนี่ยคือสิ่งสำคัญมากๆ ตี้เฮาควรจะปลูกฝังเด็กและเยาวชน หื้ออุ้มชูกั๋นไปในตางตี้ดี ถ้าได้ดังอี้นี่ โอ้ ประเทศชาติบ้านเมืองเฮาก็เจริญ เพราะว่าละอ่อนนั้นมีความสามัคคีต่อกั๋น เด็กเก่งๆ ของจีนนี่ อาตมาภาพมองเห็นได้เลยว่า โอ้ ในอนาคตนี่ ก็จะเจริญ ศรัทธาต้านตังหลาย แม้กระทั่งว่าเขาจบไปนะ แม้กระทั่งว่าเขาจบไปปุ๊บเนี่ย เขาได้ก๋านได้งาน เขาก็จะดึงกั๋นไปได้ก๋านได้งานตี้ดีนะ ศรัทธาต้านตังหลาย ตึงบ่มีใผดึงกั๋นไปล่มไปจม อันนี้คืออยู่กับผู้มีปัญญา คนเฮานี่จะต้องเลือกคบตวย เลือกคบกัลยาณมิตร คบบัณฑิตนักปราชญ์ นะ ถ้าฮู้ได้ดังอั้นนี่ ชีวิตจะเจริญรุ่งเรือง คบบัณฑิต คบนักปราชญ์ ถ้าหากว่าเฮาคบสิ่งบ่ดีนี่ ขี้เหล้าเมายา ตกแลงมาจดเหล้าจดเบียร์ อันนี้บ่ได้ว่าเน่อ อันนี้อู้ต๋ามหลักธรรม อู้ต๋ามหลักธรรม บ่ได้ติเตือนเล่าหน้ากั๋นนะ อู้ต๋ามหลักธรรม ถ้าเฮาหมกมุ่นอยู่กับสิ่งเหล่านี้ เฮาก็จะได้บ่อะ บางคนก็ว่าเกิดเพื่อมีความสุข อี้เหรอ เฮามีความสุขแบบอี้ เอาเมาะเอี้ยะละวะเฮ้ย เอ๊ะ อู้อย่างอี้ แต่คนเฮานั้นมันมีมากอะหยังกว่านั้น เฮาเกิดมาเพื่อพัฒนาตนเอง พัฒนาไปในสิ่งที่ดีที่งาม บ่ว่าจะเป๋นหน้าตี้ก๋านงาน เปื้อนมิตรสหาย หื้อมันมีหื้อครบ เกิดมาเป๋นมนุษย์ทั้งทีเรียกว่ามนุษย์อันเป๋นสัตว์ประเสริฐ ฉะนั้นเฮาจะต้องอยู่ในความประเสริฐ อยู่ในคุณงามความดี อยู่ในคุณงามความดี ปาตั๋วต๋นหื้ออยู่ในตี้ตี้ดี อยู่กับบัณฑิตนักปราชญ์ เอาตั๋วเองนั้นไปมุ่งไปตางหน้าปู๊น อันไหนตี้อันเป๋นอันเล่น เล่นแล้วก็ใจ๊ชีวิตหื้อผ่านไปวันๆ นั้น เอาขว้าง เอาขว้างไปเหีย อันนี้อู้เถิงรวมเถิงเยาวชนนะ อู้เถิงเยาวชน เพื่อผู้ปกครอง ผู้หลักผู้ใหญ่จะได้เอาไปชี้แนะชี้นำหื้อเด็ก ได้ไปกระตุ้นหื้อเด็กนั้นพัฒนาตั๋วเองไปในตางตี้ดี ถ้าหากว่าเฮาบ่ไปกระตุ้น ไปแนะนำหื้อฮู้เส้นตาง เด็กมันก็จะหลงตาง ศรัทธาต้านตังหลาย ฉะนั้นเฮาจะต้อง เฮาเป๋นผู้ปกครองนี่ เฮาจะต้องแนะนำเด็กตั้งแต่ต๋อนน้อยนี่แหละ ลูกคนรวยนี่ คนรวยเปิ้นจะสอนหื้อเด็กนั้นทำมาหากิ๋น สอนหื้อเด็กอู้แบบนี้ สอนหื้อเด็กมุ่งไปแบบนี้ สอนหื้อเด็กนั้นเฮียนแบบนี้ คนรวยๆ เปิ้นเถิงรวย เพราะว่าเปิ้นแนะแนวเด็กตั้งแต่อยู่ในบ้าน แนะแนวแนะนำเด็ก อบรมเด็ก อันไหนดีบ่ดีเปิ้นแยกแยะหื้อเลย อันนี้คือวิสัยทัศน์ของคนตี้เขาประสบความสำเร็จ ฮ้องว่าผู้ประสบความสำเร็จ เปิ้นจะแนะแนวแนะตางหื้อเลย ลูกต๋อนนี้ลูกต้องเฮียนแบบนี้นะ เข้ามัธยมลูกต้องมีแบบนี้ ต้องมีความรู้แบบนี้ ต้องแสวงหาแบบนี้แบบนี้ เข้ามหาลัยลูกต้องเฮียนแบบนี้ เถิงจะจบมาทำอะไร ต้องบอกเปิ้นตวยนะ จบด้านไหน ด้านศิลป์ ด้านวิทย์ ด้านคณิต จบแล้วทำงานอะไร ต้องบอกหื้อเปิ้นฮู้ตวย จะได้ฮู้แนวตางตั้งแต่เนิ่นๆ บางคนเฮานี่บ่ได้แนะแนวอะหยัง ครอบครัวก็บ่ได้บอก ครูก็บ่ได้บอก เออ จบเลยทีนี้ ละอ่อนจบ ม.6 มาหลายคน อาตมาภาพนี่หันแล้วหลายคนละเคว้ง บ่ฮู้จะไปไหน สรุปไปตวยเปื้อน พอไปตวยเปื้อนปุ๊บ จบออกมานะ ทำงานบ่ตรงสายแหมละ เพราะว่าบ่ถูกจริตในงานของตน บ่ถูกจริตในสิ่งตี้เฮียนมา ชอบทำงานแบบนี้ แต่สิ่งตี้เฮียนมาบ่ถูกจริตกับงาน Job description ภาษาอังกฤษฮ้องว่า job description เพราะว่าจะต้องเลือกเนี่ย จบหื้อตรงสาย เลือกงานหื้อตรงสาย นี่แหละ เพราะว่าเฮาขาดก๋านแนะแนว แนวตาง บ่จ๋ำเป๋นต้องหื้อลูกหลานของต้านเติบใหญ่ ก้อยๆ สอน ก้อยๆ สอนแบบนี้แบบนี้ บางสื่อโซเชียลนี่ละอ่อนขายของแหมก่อน ศรัทธาต้านตังหลาย ไลฟ์ขายของนะ เออ หาตังค์จ้าง เพราะว่าป้อแม่เปิ้นเปิดโอกาสเปิดตาง เออ เพราะว่าละอ่อนเฮานี่เฮียนไป นึ่ง ความฮู้เพิ่มปัญญา สอง นี่เฮียนไปเพื่อทำมาหากิ๋น เนี่ย ศรัทธาตังหลาย ถ้าคนฉลาดเปิ้นจะสอนลูกสอนเต้าเปิ้นไปตางลัด ทำมาหากิ๋นเลย ทำมาหากิ๋นเลย สอนก้าวกระโดด อันนี้คือความคิดของผู้ประสบความสำเร็จได้เร็ว เปิ้นจะอบรม เปิ้นจะชี้แนวตางหื้อเด็กก้าวกระโดด เรียกว่าก้าวกระโดด แต่ถ้าเฮาอยู่ในผังของความเป๋นเด็ก เป๋นเยาวชน ล็อก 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 ล็อกไว้อย่างอั้นนี่ กว่าจะจบ ศรัทธาต้านตังหลาย ตั้งแต่อนุบาลจ๋นเถิงมหาลัย เฮาใจ๊เวลากี่ปี๋ เฮาใจ๊ชีวิตอยู่ก๋านเฮียนนี่ อย่างต่ำนะ 15 ปี๋ เอ้า อย่างต่ำ 15 ปี๋ อย่างต่ำ เฮียนอยู่หั้น แต่สำหรับผู้ตี้ประสบความสำเร็จนี่ เวลาเปิ้นสอน สอนลูกสอนญาติปี้น้องนี่เปิ้นก้าวกระโดดไปเลย สอนหื้อค้าหื้อขาย สอนหื้อเป๋นศิลปะศิลปิน เปิ้นก้าวกระโดดไปเลย นี่แหละศรัทธาตังหลาย เฮาควรจะเอาปัญญา พัฒนาปัญญา พัฒนาความรู้ไปเรื่อยๆ อย่าหยุดพัฒนา อย่าหยุดพัฒนา ขนาดคนร่ำคนรวยนี่ เปิ้นก็ยังทำ บางคนมีเป๋นปันล้าน ปันพันล้าน หมื่นล้าน เปิ้นก็ยังมาไลฟ์ขายของก็มี เปิ้นบ่หยุด ในขณะตี้เฮาหยุดนั่น คนรวยเปิ้นบ่หยุด คนตี้ประสบความสำเร็จเปิ้นบ่หยุด เปิ้นบ่หยุดกึ๊ด ฉะนั้นนี่ถ้าอยากจะหื้อตั๋วตนของเฮานั้นมุ่งไปตางหน้านี่ เฮาอย่าหยุดกึ๊ด อย่าหยุดทำ กึ๊ดและทำ อย่าไปดองไว้ อย่าไปดองไว้ เพราะว่าก๋านดำเนินชีวิตคนเฮานั้นเถิงวันนี้ มันดำเนินชีวิตด้วยเงิน ศรัทธาต้านตังหลาย ดำเนินไปด้วยวัตถุนะ อย่างอาตมาภาพนี่จะมาสอนในเรื่องของก๋านวางจริงๆ เลยก็บ่ได้ วาง ปล่อยวาง วางทุกสิ่งทุกอย่างไปเลยก็บ่ได้ เพราะว่าชีวิตคนเฮานั้นจะต้องดำเนินชีวิตไปด้วยก๋านทำงาน ด้วยปัจจัยนะ ก๋านเป๋นอยู่ ก๋านกิ๋น ก๋านใจ๊ มันคือชีวิตเรื่องจริง ใผจะมาปลูกผักกิ๋นผักตึงวันก็เป๋นไปบ่ได้ เป๋นไปบ่ได้ อย่างน้อยเฮาก็ต้องต๋ามกระแสความอยากของมนุษย์นะ ความอยากของมนุษย์ เด็กละอ่อนเติบใหญ่มาบางคนบ่เกยกิ๋น KFC ป้อแม่ก็ต้องไปหาเงิน หาเงินหื้อลูกได้กิ๋น KFC ก็มี เนี่ยแหละ บางทีมันก็เป๋นความสุข ศรัทธาต้านตังหลาย ความสุขในตางโลก มันก็ขาดไปบ่ได้ จะหื้อวางไปเสียหมดก็บ่ได้ เพราะว่าชีวิตคนเฮานั้นมันจะต้องดำเนินไป ถ้าบ่มีเงิน ป่วยเมื่อใดนี่ไปหาหมอหายุกหายานี่ ใผก็ตึงบ่หื้อเฮาฟรีลอ เจ็บป่วยมาเฮาก็ต้องจ่ายนะ ศรัทธาต้านตังหลาย ยุกยา บ่ว่าก็เป๋นตุ๊เจ้านี่ก็ยังเจ็บเป๋นเมื่อยไข้มานี่ก็ต้องจ่ายเหมือนกั๋น ไปซื้อยา ยาเจ็บคอก้า เป๋นไข้ก้า เมื่อยไข้ก้า จะไปหาของฟรีนั่นก็บ่มีเหมือนกั๋น จะไปหา แม้กระทั่งว่าจะขอหื้อใผไปซื้อยาหื้อก็เขียม จะขอรถใผไปส่งก็เขียม จ๋นได้จ้างเขาไปก็มี เพราะว่าชีวิตมันต้องดำเนินไปด้วยปัจจัยนะ ฉะนั้นถ้าหากว่าเป๋นปุถุชนพุทธบริษัทต้านตังหลาย ก๋านใจ๊ชีวิตนั้นบ่ใจ้ว่าวางทุกสิ่งทุกอย่าง แต่พระพุทธองค์นั้นบอกหื้ออยู่ในเส้นทางสายก๋าง เดินสายก๋างอยู่ในความพอดี มีก็จะไปเว่อร์วัง ไปเว่อร์วัง บ่มีก็อย่าไปทำตั๋วเว่อร์วัง ทำตั๋วบ่มีทำตั๋วมีนี่อันตราย ศรัทธาต้านตังหลาย บ่มีนี่หาตุ๊กข์หายากหาเขียม แต่ว่าใจ๊ของอันแปง ใจ๊ของแปง แปงก็เปิ้นหื้อดูดี โทรศัพท์ต้องดี กระเป๋าดี รถดี แต่ในขณะตี้เฮานี่ โอ้ ตุ๊กข์ยิมต๋าย หาเจ๊ากิ๋นค่ำ ตกแลงต้มมาม่ามาเพื่อตี้จะได้ของตี้เฮาอยากจะมี ลองกึ๊ดทบทวนดูว่า ศรัทธาต้านตังหลาย ของตี้เฮามีนี่ ต๋ายไปเฮาก็บ่ อู้กำสุดนะ ต๋ายไปเฮาก็ไปบ่ได้ ฉะนั้นเฮาจะต้องอยู่ในทางสายก๋าง กิ๋นอิ่มนอนอุ่น กิ๋นอิ่มนอนอุ่น ก็คือกิ๋นนี่ กิ๋นหื้อพอดี กิ๋นหื้อได้ฮู้รสชาติอร่อยพ่อง จะไปจิกับตั๋วเก่านักล้ำ จะไปจิกับตั๋วเก่านักล้ำ บางคนอดจ๋นข้าวบ่จะจ้ำเกลือ เพื่อตี้จะได้สิ่งอันเป๋นวัตถุมา อันนี้ก็ค้ำตั๋วเก่า ศรัทธาต้านตังหลาย ค้ำตั๋วเก่าล้ำไป เดี๋ยวมันจะบ่ได้ใจ๊ชีวิตละ อู้กำสุดละ หาสตางค์มาผ่อนรถผ่อนบ้าน แต่ว่าร่างก๋ายสังขารนั้นบ่ได้ฮับสารอาหารหยังสักอย่าง บ่ได้หลับได้นอน อันนี้ก็เป๋นตุ๊กข์ ศรัทธาต้านตังหลาย เอาตุ๊กข์หื้อตั๋วเก่า ฉะนั้นเฮาจะต้องอยู่กับความพอดี พักผ่อนหื้อเพียงพอ กิ๋นหื้ออิ่ม หื้อได้มีรสชาติ หื้ออยู่ในเส้นทางสายก๋าง แม้กระทั่งพระพุทธองค์นี่ทนทุกข์กิริยามากมาย ทดลองมาหมด ทรมานร่างก๋าย อดข้าวอดน้ำ สุดท้ายพระพุทธเจ้าเปิ้นก็กลับมาฉัน กลับมาฉัน ฉันตั้งแต่ของดี ของบ่ดี ของบ่ลำ ลำบ่ลำ จ๋นของตี้เลิศหรู แม้กระทั่งของเลิศหรูนี่ กษัตริย์เจ้าเมืองต่างๆ นี่ เปิ้นนิมนต์พระพุทธเจ้านี่ เวลาเปิ้นถวายนี่ เปิ้นถวายของอย่างดี ผลไม้นี่ล้างอย่างดี ปอกอย่างดี ประณีตแกะสลัก อาหารนี่ปรุงอย่างดี ล้างแล้วล้างแหม เคี่ยวก๋น โอ้ อย่างวิทยาศาสตร์นี่ ก๋นเอาจ๋นอูมามิน่ะ ก๋นเอาจ๋นมันมีกลิ่นหอมนะ มีกลิ่นหอม มีรสชาติอันโอชะ ทำนะ ทำอย่างประณีตหื้อพระพุทธเจ้า เพราะว่าเปิ้นมีความปีติ มีศรัทธาอันแรงกล้าอันสูง ทำหื้อพระพุทธเจ้า บางคนนี่คอยติคอยเตือนพระ ว่าบางทีนี่ใจ๊ของดีของแปง กิ๋นดีอยู่แปง บางทีมันก็เลี่ยงบ่ได้ ศรัทธาต้านตังหลาย บางทีเปิ้นถวายของดีมานะ ของดีมาเกิบกู้เป๋นปันเอี้ย เฮาก็บ่ใค่ได้ใส่ เฮาก็บ่ใค่อยากใส่นะ เป๋นพระเป๋นเจ้าเฮาก็บ่ใค่ใส่ บ่ใส่ซ้ำโผดเฮาเน่อ เปิ้นถวายแล้วบ่ใส่นี่นะ ศรัทธาเปิ้นโขดแหมนะ อันนี้ไปสร้างตุ๊กข์หื้อเปิ้นแหม จ๋ำเป๋นได้ใส่ จ๋ำเป๋นได้ใส่ จ๋ำเป๋นได้ใจ๊ จ๋ำเป๋นได้กิ๋น บางสิ่งบางอย่างมันเว้นบ่ได้ ฉะนั้นนี่ควรพิจารณา พิจารณาบางสิ่งบางอย่างนี่มันเป๋นข่าวหลอกข่าวลวง ข่าวโจมตีอะหยังไปเรื่อยไปเรื่อย เฮาก็ต้องพิจารณา ใผบ่ดีก็จ้างมัน จ้างมันเหีย บ่ดีเอาจิตเอาใจ๋ไปฝากไว้กับเขา บ่ดีเอาจิตเอาใจ๋ไปฝากกับคนบ่ดี คนบ่ดีนั่น โอ้ ไร้ค่า ศรัทธาต้านตังหลาย เฮามองเลยไร้ค่า แม้กระทั่งอาตมาภาพเองนี่มองข่าวทุกวันนี่นะ ใผบ่ดี เออ จ้างมันเต๊อะ เอามันเป๋นกรรมของเขานะ เปิ้นอาจจะเกิดมาใจ๊กรรม เปิ้นอาจจะเกิดมาทำกรรมเพื่อตี้จะใซ้ตะวันตังหน้าปู๊นเนี่ย มันบ่ใจ้กรรมของเฮา เฮาก็มองแล้วพิจารณาว่า อันไหนเป๋นสิ่งตี้บ่ดี เฮาก็บ่เยียะนะ เฮาก็บ่เยียะ ก๋านเป๋นตุ๊เจ้านี่ก็เหมือนกั๋น เฮาหันเปิ้นบ่ดี เฮาก็บ่ดี บ่เยียะยังเขา บ่ดีไปเยียะยังเขา เฮาก็เอามาเตือนนะ ศรัทธาตังหลาย เอามาเตือนตั๋วเก่าเนี่ย เอามาเตือนตั๋วเก่าเนี่ย สิ่งบ่ดีนี่มันมีข้อดีอยู่อย่างเนี่ย ก็คือเอามาเตือนตั๋วเก่า โลกนี่มันมีดีและบ่ดี มีขาวมีดำ ศรัทธาต้านตังหลาย เพราะว่ามันมีดีกับบ่ดีนี่แหละ ทำหื้อเฮาเกิดทุกข์และเกิดสุข คือความทุกข์และสุขนี่แหละ ทำหื้อเฮาหลุดพ้นจากวัฏฏะสงสารนี้ได้ ถ้าเฮาพิจารณาเข้าเถิงระดับฌาน ระดับธรรม ก็จะสามารถบรรลุโสดาบัน อนาคามี อรหันต์ บรรลุเถิงนิพพาน นี่แหละเป๋นต้นตาง ความทุกข์ความสุขนี่แหละ ศรัทธาต้านตังหลาย มันเป๋นต้นตาง เป๋นบันไดขั้นแรกของก๋านเข้าสู่นิพพาน พระพุทธเจ้าหลายพระองค์ สี่พระองค์ผ่านมานี่ทรงสรรเสริญในเรื่องของนิพพานเป๋นเยี่ยม เป๋นยอดนะ เป๋นยอดตี้สุดละ พระพุทธเจ้าสี่องค์พระองค์ สี่พระองค์ตี้ผ่านมานี่ ต่างอู้สรรเสริญว่านิพพานนี่เป๋นตี้ตี้สุดละ ก๋านดับ แม้กระทั่งว่าเตวดานี่ ศรัทธาต้านตังหลาย ศรัทธา เตวดานี่ก็ยังมีความทุกข์นะ เมื่อไปเกิดเป๋นเทวดา เป๋นชั้นพรหม เป๋นอะหยังนี่ มีความทุกข์นะ มีความทุกข์ ขนาดว่าเถิงชั้นดาวดึงส์ พระพุทธเจ้ายังทรงไปโปรดเลย ทรงไปโปรดเทศน์ธรรม หื้อหลุดพ้น หื้อหลุดพ้น เพราะว่าเตวดาเหล่านี้นี่ ก็มีความอิจฉามนุษย์ตี้ว่ามีก๋ายหยาบ มีก๋ายหยาบตี้จะสามารถรับรู้ความทุกข์ความสุขนี่ได้จ๋นเถิงนิพพาน ได้จ๋นเถิงนิพพาน เพราะว่าเหล่าเทวดาตังหลายนี่บ่สามารถนิพพานได้ พระพุทธเจ้าเลยไปโผดนะ ไปโผดเทวดา เทวดานี่ทรงสรรเสริญว่าพระพุทธเจ้านี่เป๋นครู เป๋นครูทั้งหมู่มนุษย์และเทวดา เป๋นครู เป๋นบรมครู เป๋นตี้สุดของจักรวาลละ พระพุทธเจ้าเฮานี่นะ ศาสดา องค์พระศาสดาของเฮา เป๋นตี้สุดละ แม้กระทั่งนักวิทยาศาสตร์ อัลเบิร์ต ไอน์สไตน์ ก็เอามาเปรียบเทียบในเรื่องของพุทธศาสนาแล้วก็วิทยาศาสตร์ อัลเบิร์ต ไอน์สไตน์ยังยกย่องเลยว่าพระพุทธเจ้านั้นเป๋นผู้ที่มีความคิดที่เหมือนวิทยาศาสตร์ กำว่าเหมือนวิทยาศาสตร์นั่นก็แสดงว่าสามารถพิสูจน์ได้ เมื่ออัลเบิร์ต ไอน์สไตน์กล่าวดังอี้แล้วนี่ นั่นแสดงว่าหลักธรรมกำสอนทุกสิ่งทุกอย่างนั้นสามารถพิสูจน์ได้ แม้กระทั่งนักวิทยาศาสตร์ ศรัทธาท่านทั้งหลาย เปิ้นยังว่าพิสูจน์ได้ แม้กระทั่งจิตเฮานี่เกิดดับ เกิดดับ ในทฤษฎีควอนตัม ทฤษฎีควอนตัม ลงมาวิทยาศาสตร์ละ เอาอู้ง่ายๆ ก็คือว่านักวิทยาศาสตร์สามารถนำมาเทียบกับเรื่องของจิตได้ ว่าเฮานั้น พระพุทธองค์นั้นอู้เถิงเกิดขึ้น ตั้งอยู่ และดับไป ทุกสิ่งทุกอย่างที่เกิดขึ้น แม้กระทั่งว่าเซลล์ที่เจาะลึกลงไปของร่างกายของคนเฮานี้นี่ ก็ยังมีเกิดขึ้น ตั้งอยู่ และดับไป แล้วก็เกิดขึ้นเร็วมากในแต่ละเซลล์นั้น เกิดขึ้นปุ๊บ ตั้งอยู่และดับไป เหมือนกับการกระพริบ เมื่อซูมกล้องลงไปลึกที่สุดของเซลล์ ปรากฏว่า มันเกิดขึ้นตั้งอยู่และดับไปด้วยความรวดเร็วมาก ฉะนั้นจิตคนเฮานี่ แต่ละวันนั้นร้อยอันปันอย่างเฮากึ๊ดนี่นะ ศรัทธาท่านทั้งหลาย มันกึ๊ดร้อยอันปันอย่าง สำหรับพระพุทธเจ้านั้นสมาธินี่บ่ได้ ผู้ที่ตั้งสมาธิและมีบุญญาบารมีสั่งสมมานี่ บ่มีความฟุ้งซ่าน ศรัทธาท่านทั้งหลาย บ่มีภาพจินตนาการใดๆ ทั้งสิ้นเกิดขึ้น มีแต่ปัญญา มีแต่สมาธิ มีสติ กึ๊ดสิ่งไหน มุ่งไปสิ่งนั้น มุ่งไปสิ่งนั้น เรียกว่ากำลังทางจิตนะ กำลังทางจิตมหาศาล พระอรหันต์ พระพุทธเจ้า ผู้คนเหล่านี้จึงมีฤทธิ์นะ ศรัทธาท่านทั้งหลาย เพราะว่าบ่เอาจิต บ่เอาพลังงานนี่ไปแผ่ บ่ได้ไปแผ่กับความคิดอันไร้สาระเหล่านั้น เมื่อจิตรวมเป็นหนึ่ง กึ๊ดสิ่งเดียว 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 แต่ละอย่าง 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 มีสมาธิ กำลังแห่งสมาธินั้นทำหื้อเกิดฤทธิ์นะ อันนี้คือสังเกตว่าในตำรับตำราปั๊บสาธรรมต่างๆ พระไตรปิฎกได้กำหนด ได้เขียนไว้ว่า บุคคลผู้นี้มีฤทธิ์ มีฤทธิ์อย่างพระโมคคัลลานะเนี่ย มีฤทธิ์นะ เป๋นเอตทัคคะ เป๋นเบื้องซ้าย เป๋นเอตทัคคะ เบื้องซ้ายของพระพุทธเจ้า คือผู้มีฤทธิ์มาก ฤทธิ์ในที่นี้นี่ก็คือกำลังของจิตนะ ศรัทธาท่านทั้งหลาย กำลังของจิต มีเรื่องราวมากมายในการแสดงอิทธิฤทธิปาฏิหาริย์ การแสดงอิทธิฤทธิปาฏิหาริย์ โอ้ มีเยอะแยะมากมายน่าอัศจรรย์ แม้กระทั่งพระพุทธองค์นี่เกยแสดงฤทธิ์หื้อกับพวกเดรัจฉี พวกเดรัจฉีนี่คือพวกต่างศาสนา พวกต่างศาสนานี่คอยมากลั่นแกล้ง คอยมาท้าทายพระพุทธเจ้าอยู่เสมอ ซึ่งพระพุทธเจ้านี่ก็เกยแสดงฤทธิ์ แล้วก็ก่อนหน้าหั้นบ่ได้บัญญัติหื้อพระภิกษุสงฆ์นั้นแสดงฤทธิ์ ก่อนหน้าหั้นพระภิกษุสงฆ์ก็ยังใช้ฤทธิ์ และพระภิกษุสงฆ์เหล่านั้นก็ร่ำเรียนเรื่องของฌาน เรื่องของกสิณ เป๋นผู้เก่งในเรื่องของกสิณทั้งนั้น มีฤทธิ์กั๋นทั้งนั้น เพราะว่ามีพละ มีกำลังทางจิตสูง มีกำลังทางจิตสูง เลยทำหื้อคนเหล่านั้นเนี่ยมีพลังจิต เรียกว่าพลังจิต มันอัศจรรย์ ศรัทธาท่านทั้งหลาย ในก๋ายของคนเฮานี้ มันจะเกิดขึ้นได้กา ในเนื้อหนังมนุษย์ ลองศรัทธาท่านทั้งหลายลองคิดดูว่า เนื้อหนังธรรมดาคนเฮานี่มันมีฤทธิ์ได้จริงหรือไม่ ศรัทธาท่านทั้งหลายลองดูปลาไหลไฟฟ้า ปลาไหลไฟฟ้าเถอะ มันสามารถมีฤทธิ์นะ มีฤทธิ์ ฤทธิ์ของมันคือมันมีไฟฟ้าในตั๋ว คือสิ่งที่ธรรมชาติสร้างขึ้น มันสามารถสร้างไฟฟ้า แล้วก็บ่ช็อตตั๋วเองโดย มันช็อตผู้อื่นได้ แต่มันบ่ช็อตตั๋วเอง เนี่ยมันคือสิ่งที่อัศจรรย์ อันนี้ยกตั๋วอย่างความอัศจรรย์ของเนื้อหนังธรรมดาคนเฮานี่ เนื้อหนังประกอบด้วยธาตุต่างๆ มนุษย์นั้นก็มีความพิเศษเหมือนกัน แต่ว่าสิ่งเหล่านี้นี่มันถูกลบเลือนหายไปละ ลบเลือนหายไปละ สมัยพระพุทธเจ้านั้นก็เกยแสดงฤทธิ์ ได้แสดงฤทธิ์ เมื่อครั้งที่เดียรถีย์นั้นท้าพระพุทธเจ้า ท้าพระพุทธเจ้า ได้ไปตัดต้นมะม่วงนะ ต้นมะม่วงหมด ฮู้ว่าพระพุทธเจ้าจะแสดงฤทธิ์ ตัดต้นมะม่วงหมด แล้วก็มีนายคนนึ่งนี่ มาถวายมะม่วง มาถวายมะม่วงหื้อพระพุทธเจ้า พระพุทธเจ้าก็หื้อไปปอกนะ หื้อไปปอกมะม่วง ปอกมะม่วงเสร็จปุ๊บก็เอาไปฝัง เอาไปฝัง ฝังแล้วพระพุทธเจ้าก็เอาน้ำล้างมือล้างเท้าเนี่ยรดลงตี้เม็ดมะม่วงหั้น เม็ดมะม่วงนั้นก็แตกกิ่งก้านสาขาออก ได้เป๋น 50 วา แตกกิ่งก้านออก เติบใหญ่ทันที เป๋นตี้น่าอัศจรรย์ แสดงฤทธิ์หื้อกับพวกเดรัจฉี พวกต่างศาสนาได้หัน ว่าพระพุทธองค์นั้นมีฤทธิ์ แล้วก็เปล่งฉัพพรรณรังสี คือรัศมีวรกายของพระพุทธองค์นั้น ขยายกว้างจากจักรวาลนึ่งไปเถิงจักรวาลนึ่ง แล้วก็สามารถย่อได้ต๋ามก๋ำหนดของพระพุทธองค์ว่าอยากจะหื้อมีรัศมีขนาดไหน และใผสามารถมองหันได้ ใผตี้สามารถมองหันได้ก็คือคนตี้มีบุญเต้าอั้นตี้จะมองหันได้ สามารถก๋ำหนดได้ หรือว่าก๋ำหนดหื้อทุกคนหันได้ นี่คือรัศมีฉัพพรรณรังสี สีก็จะคล้ายๆ กับสีรุ้ง แต่ว่ามีความเปล่งประกายสว่างไสวเจิดจ้า อันนี้เรียกว่าฉัพพรรณรังสี แต่ละสีก็มีสีเขียวแมงตับ มีหลากหลายสี แต่ละสีนั้นเกิดจากสีตี้พระพุทธองค์นั้นบำเพ็ญบุญญาบารมีมาหลายกัปหลายกัณฑ์ ทำหื้อมีฉัพพรรณรังสีเปล่งสว่าง มนุษย์คนเฮาก็เหมือนกั๋น ถ้าหากใผมีบุญญาบารมี หน้าต๋าสว่างไสว สว่างไสว ผิวพรรณผุดผ่อง อันนี้แสดงว่าเปิ้นสั่งสมบารมีมา เป๋นบุญญาบารมี ก็จะสังเกตได้ว่าใผตี้ไปวัดไปวาก็จะหัน บางคนนั้นหน้าต๋าสว่าง เรียกว่ามีออร่า มีบุญญาบารมี เป๋นผู้ตี้มีบุญ สว่างไสว ทุกคนก็สามารถมีออร่าในตั๋วเองได้ คือก๋านนั่งสมาธิ ฟังธรรม นั่งสมาธิ ฟังธรรม สวดมนต์ สวดมนต์ก็ยิ่งดี ศรัทธาต้านตังหลาย สวดมนต์นี่ถ้าจิตเฮานิ่งอยู่กับบทสวดทุกต๋อน ทุกต๋อน ทุกกำ จิตมันจะบริสุทธิ์ จิตบ่ขุ่นมัว จิตบริสุทธิ์ปุ๊บ เซลล์ในร่างก๋ายเฮาก็จะฮับฮู้ได้ มันก็จะบริสุทธิ์ผุดผ่อง อันนี้เป๋นหลักวิทยาศาสตร์อย่างนึ่ง เปิ้นเกย มีนักวิทยาศาสตร์เกยเอาน้ำเนี่ยมาตั้ง เอาน้ำนี่มาตั้ง แล้วก็เปิดบทสวดมนต์ เปิดอะหยังตี้มันสิ่งดีๆ เปิดกำดีๆ กำอะหยังตี้มันดีๆ นี่ เอาไปตรวจ ปรากฏว่าน้ำนั้นมีความใส มีใส มีความสดใสนะ อันนี้ก็เป๋นตั๋วอย่างตางวิทยาศาสตร์ ฉะนั้นร่างก๋ายเฮาประกอบด้วยน้ำเป๋นส่วนมาก เป๋นส่วนมาก ฉะนั้นก๋านฮับสิ่งตี้ดีเนี่ย ก็จะทำหื้อเฮาผุดผ่องผ่องใส จิตใจ๋สะอาดเช่นกั๋น เพราะว่าร่างก๋ายของคนเฮานั้นประกอบด้วยดินน้ำลมไฟเหมือนกั๋น เมื่อประกอบด้วยธาตุเนี่ย ก็ย่อมได้ ควรตี้จะได้ฮับธาตุตี้ดีเช่นกั๋น ถ้าเฮาฮับฮู้สิ่งตี้ดี มันก็จะดี เพราะว่าในจิตเฮานี่ประกอบด้วยเจตสิก จิตเจตสิก จิตสัมปยุต สัมปยุตแปลว่าประกอบด้วย จิตสัมปยุตเจตสิก เรียกว่าจิตเจตสิกนะ เจตสิกนี่ก็เหมือนกับพญามารกับเตวดา พญามารกับเตวดานี่อยู่ตวยกั๋น อันนี้คือเปรียบนะ เปรียบเถิง ถ้าเฮาได้ฮับสิ่งตี้ สมมุติว่าเฮาได้ฮับสิ่งตี้บ่ดีเข้ามา กำด่ากำว่าหยังต่างๆ เตวดากับพญามารนี่ก็จะเถียงกั๋นละ ถ้าเฮามีหลักธรรมในใจ๋นี่ เตวดาก็จะมีอำนาจเหนือกว่า แต่ถ้าเฮาบ่มีหลักธรรมในใจ๋ พญามารมันก็จะมีอำนาจเหนือกว่า เพราะว่าเจตสิกนี่จะไปปรุงแต่งหื้อจิต ปรุงแต่งหื้อจิต ถ้าเฮาได้ฮับฮู้สิ่งตี้ดีๆ มา เจตสิกนี่มีหลักธรรมอยู่ในใจ๋ เจตสิกนี่ก็จะไปปรุงแต่งหื้อจิตนั้นเกิดจิตตี้สะอาดผุดผ่อง แต่ถ้าหากว่าเฮาได้ฮับสิ่งตี้บ่ดีมา เฮาบ่มีหลักธรรมนั้นประคับประคองจิตใจ๋ ก็จะทำหื้อเจตสิกตั๋วร้ายนี่ไปกล่อมจิต ว่าเฮาควรเคียดแค้นโกรธแค้นเปิ้น เมื่อสิ่งเหล่านี้นี่ประโคมจิตเข้าไปนี่ เรื่อยๆ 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 มันก็จะเป๋นพฤติกรรม ภาษาอังกฤษฮ้องว่า behavior behavior คือพฤติกรรม ก๋ายเป๋นพฤติกรรมออกมา พฤติกรรมนี่จะแสดงออกมาดีหรือบ่ดีนี่ก็คือจิตเจตสิกนี่แหละเป๋นตั๋วบงก๋าน เป๋นตั๋วบงก๋าน แล้วจิตเจตสิกนี่จะดับลงไปต่อเมื่อเฮาม่องเท่งต๋ายไปแล้ว ดับจิตไปแล้วนั่นเอง เพราะว่าจิตเกิดเจตสิกเกิด ฉะนั้นร่างก๋ายสังขารดินน้ำลมไฟนั้นเฮาเป๋นแหล่งอาศัยของจิต ฉะนั้นนี่ ในอภิธรรมพระไตรปิฎกนั้นชี้หื้อเห็นเลยว่า เมื่อร่างก๋ายสังขารเฮาดับไปนั้น จิตย่อมจะอยู่ เพราะดับออกจากก๋าย ดับออกจากก๋าย ออกจากก๋ายปุ๊บเป๋นพลังงาน เป๋นพลังงาน อันนี้เป๋นข้อชี้หื้อเห็นว่าคนเฮาต๋ายแล้วไปไหน อันดับแรกคือบ่ต้องกึ๊ดหยังนัก เป๋นพลังงาน เป๋นพลังงานอย่างนึ่ง หรือว่าเป๋นวิญญาณ ในศาสนาพุทธเฮาก็เจื้อเรื่องของวิญญาณ เป๋นเรื่องของวิญญาณไปสู่ภพต่างๆ จิตสุดท้ายนั้นเฮากึ๊ดดีบ่ดี มันก็จะส่งผล ถ้าสมมุติว่าเป๋นคอมพิวเตอร์ ก็ตั้งเหมือนกับเฮาตั้งโปรแกรมไว้ คนคนนี้นี่เกิดมาจ๋นต๋ายนี่ทำอะหยังไว้ คอมพิวเตอร์ก็จะบันทึกข้อมูลเหล่านี้โดยอัตโนมัติ โดยอัตโนมัติปุ๊บนี่ก็รันไปต๋ามนั้น หื้อไปเกิดตี้ไหน ไปเกิดตี้ไหน ประมวลผลหื้อคะแนนละเรียบร้อยนะ เปรียบเสมือนยมทูตหื้อคะแนนละ จะไปตี้ไหน ไปนรก ไปภพภูมิไหน ไปเป๋นมนุษย์อย่างเก่า ไปเกิดเป๋นใผ ทำดีกา ทำดีแค่ไหน ไปเกิดภูมิเตวดา ภูมิไหน ชั้นไหน อี้แหมกำ ถ้าอู้เสมือนว่าเป๋นคอมพิวเตอร์นะ ศรัทธาต้านตังหลาย เปิ้นประมวลมาเสร็จหื้อคะแนนเลย ก๋านเป๋นมนุษย์นี่ ตั้งแต่เกิดจ๋นต๋ายนี่ เปิ้นประมวล ประเมิน ประมูล เออ ประเมิน ประมูล ประเมิน ประเมินคะแนนหื้อเลย เป๋นอัตโนมัติ ฉะนั้นสิ่งสุดท้ายของจิตเฮาเนี่ย จะปาเฮาไปตี้ไหนนี่ บางทีก็ยังวนเวียนว่ายต๋ายเกิดในวัฏฏะสงสาร ก็คือเกิดบนโลกนี้ ก็ส่วนมากนี่จะเกิดบนโลกนี้ แต่ว่าจะได้เกิดไปเป๋นอะหยัง เป๋นแมงอะหยัง หรือว่าจะได้กลับมาเป๋นคน แต่ส่วนมากแล้วถ้าหากว่ามีใจ๋อันเคียดแค้น มีใจ๋อันบ่ดี ก็จะได้เกิดไปเป๋นสัตว์ เป๋นเดรัจฉาน ถ้าหากว่าบุญยังสั่งสมบุญได้ดี เมื่อสั่งสมบุญได้ดีก็ยังกลับมาเป๋นมนุษย์ แต่ว่าจะมาเสวยกรรมอะหยังแหม เสวยกรรมเป๋นอะหยังแหม บางคนก็เป๋นคนตุ๊กข์คนจ๋น คนลำบาก คนบ่ครบ คนบ่มั่งบ่มี หลายประก๋าน อันตี้จะทำหื้อเป๋นสิ่งเหล่านั้นก็เพราะว่ามีกรรมเป๋นของของต๋น มีกรรมเป๋นของของต๋น ฉะนั้นนี่ขอหื้อศรัทธาต้านตังหลายเจื้อนะ เจื้อในเรื่องของบุญกุศล ส่วนเรื่องกรรมบ่ดีนั้น ในตี้ผ่านมาแล้วนั้นก็ขอหื้อเอาไว้ภายหลัง เอาไว้ตังหลัง ห้อยไว้ตังหลัง สิ่งตี้สำคัญตี้เฮาเกิดมาเป๋นมนุษย์นี่คือทำสิ่งตี้ดีตี้งามเพิ่มขึ้นไป เปรียบเสมือนเฮาสร้างจรวด ศรัทธาต้านตังหลาย สร้างจรวดตี้วิ่งไปได้ไก๋ แล้วก็เอาสิ่งบ่ดีเนี่ย เอากรรมชั่วเฮาเนี่ยห้อยไว้ตังหลัง แล้วก็ทำกุศลตี้ดีนี่ เปรียบเสมือนจรวด เมื่อจรวดมันพุ่งไปเรื่อยๆ นี่ เติมพลังงานความดีเข้าไป มันพุ่งไปเรื่อยๆ พุ่งเรื่อยๆ เดินทางไปเรื่อยๆ นี่ สิ่งตี้ห้อยไว้ตังหลังคือกรรมชั่วนี่ มันก็จะหลุดหายไปเรื่อยๆ มันก็จะตวยเฮาบ่ตัน แต่บ่ได้หมายความว่ามันจะหลุดไปจากเฮา แต่มันก็ยังต๋ามเฮาไปกับจรวดนั่นนะ ศรัทธาท่านทั้งหลาย บ่ว่าเฮาจะไปภพไหนภูมิไหน เกิดเป๋นอะหยัง กรรมนั้นมันก็จะห้อยตวยก้นจรวดนั้นไป ฉะนั้นเฮาจะต้องทำสิ่งดี เติม สร้างจรวด สร้างจรวดปุ๊บ เติมพลังงาน แล้วก็เอากรรมบ่ดีนั้นห้อยไว้ตางใต้ บ่ต้องไปเจื้อว่าทำอันนี้นี่ล้างบาป ทำอันนั้นดีล้างบาป บ่มี ศรัทธาท่านทั้งหลาย กำว่าล้างบาปนั้นบ่มี มันก็ยังติดตั๋วเฮาไปอยู่ อันนี้เป๋นหลักของพุทธศาสนา เพราะว่าเฮาจะต้องได้ชดใช้สิ่งตี้เฮากระทำ กรรมคือการกระทำ ฉะนั้นทำสิ่งไหนแล้วจะได้รับผลสิ่งนั้นอย่างแน่นอน ฉะนั้นนี่เฮาจะต้องนึกถึงนะ นึกถึงผลของกรรม แล้วก็นึกถึงความเกรงกั๋ว หิริโอตตัปปะ ความเกรงกั๋วต่อบาป แต่สิ่งเหล่านั้นบ่ต้องกึ๊ดไปไหนไก๋ ศรัทธาท่านทั้งหลาย กรรมนั้นนี่จะมีผลอย่างแน่นอน ถ้าหากว่าเฮาไปลักทรัพย์เปิ้น ไปฆ่าเปิ้น สิ่งเหล่านั้นเนี่ยก็จะย้อนกลับมา อย่างจะไปลักทรัพย์เปิ้นเนี่ย เปิ้นจับได้เนาะ เปิ้นก็ติดคุกติดตารางกั๋นไปนะ ไปฆ่าเปิ้น บางทีเปิ้นก็เคียดก็แค้น ญาติมิตรปี้น้องเปิ้นเคียดเปิ้นแค้น เปิ้นก็กลับมาเยียะเฮาได้ ต๋ามล่าต๋ามหยังเฮาได้ ก็ติดคุกติดตารางไปได้ อันนี้คือกรรม กรรมคือสิ่งตี้สร้างโดยมนุษย์ เป๋นข้อระเบียบ เป๋นข้อระเบียบตี้เฮาจะต้องเคารพนะ อย่างสมมุติว่า ถ้าอยู่ๆ เฮาไปด่าเปิ้น ไปด่าเปิ้น แล้วจะหื้อได้รับกำดีๆ กลับมานั้นก็เป๋นไปบ่ได้ เพราะเฮาได้สร้างกรรมด้วยวจีกรรม เมื่อเฮาสร้างสิ่งบ่ดี สิ่งตี้บ่ดีมันก็จะกลับมา อันนี้ก็เป๋นก๋านยกตั๋วอย่างโดยง่าย ก๋านยกตั๋วอย่างโดยง่ายอย่างแน่นอน ฉะนั้นนี่มอบ พระพุทธเจ้าว่า ถ้าเฮามอบของขวัญสิ่งไหน ก็ย่อมจะได้รับสิ่งนั้นกลับคืนมา บ่มีใผตี้เอาสิ่งบ่ดีไปหื้อ แล้วก็จะได้ของขวัญกลับมา เอามูลไปหื้อเปิ้น กึ๊ดว่าจะได้ของขวัญเป๋นเงินเป๋นคำอี้ เป๋นไปบ่ได้ ศรัทธาท่านตังหลาย ฉะนั้นนี่เฮาจะต้องอันนี้ตวย ระลึกนึกถึงความเกรงกลัวต่อบาป คือหิริโอตตัปปะ บัดนี้นี่ได้ดำเนินรายการมาเป๋นเวลาชั่วโมงครึ่ง ชั่วโมงครึ่ง ซึ่งชั่วโมงครึ่งนี้ 2 ชั่วโมงตี้เฮาจะดำเนินรายการนี้ ก็จะหื้อศรัทธาทางบ้านตี้ได้รับชม เอ้ย รับฟังคลื่นวิทยุ 104.50 วัดฝายหิน จังหวัดเชียงใหม่นี้ บัดนี้จะเปิดนะ จะลองเปิดหน้าไมค์ดู เพราะว่าเป๋นก๋านทดลอง ทดลองผ่านระบบเนาะ ทดลองผ่านระบบ โดยก๋านโทรมาหน้าไมค์ โทรมาหน้าไมค์ ข้อตี้จะถามก็คือกำจัดนะ กำจัดความโกรธอย่างไร ศรัทธาท่านทั้งหลาย เดี๋ยวจะเปิดหน้าไมค์ จดเบอร์เน่อ จดเบอร์ 082 914 6484 082 914 6484 จะถามว่าท่านมีการกำจัดความโกรธอย่างไร ทำอย่างใดนะเมื่อเฮาโกรธแล้วนี่ โทรมาหน้าไมค์เน่อ ลองเข้ามาทักมาทายกั๋นได้ 082 914 6484 ฝากไว้ตวย หรือว่าจดไว้ก็ได้ ชั่วโมงหน้าก็ก้อยทักมาก็ได้ หรือว่าทักมาต๋อนนี้เลยก็ได้ โทรมาต๋อนนี้เลยก็ได้ เพราะว่าจะได้ทดสอบระบบว่ามันจะเข้าไปในไลฟ์สดหรือไม่ เสียงจากโทรศัพท์แหมเครื่องนึ่งเนาะ ฉะนั้นจะอู้ต่อก็คือ โดยทั่วไปนี่ ต๋ามหลักของศาสนาพุทธเฮานี่ ก๋านฟังธรรมนั้นมีอานิสงส์นะ มีอานิสงส์อยู่ห้าประก๋าน ห้าประก๋านตี้เฮาได้สดับฮับฟังหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้น เฮาได้หยังพ่อง มีอยู่ห้าประก๋าน คืออานิสงส์ ข้อตี้นึ่งคือผู้ฟังย่อมได้ฟังในสิ่งที่ยังไม่เคยฟัง บางสิ่งบางอย่างนั้นเฮาบ่เกยฟังมาก่อน บางสิ่งบางอย่างเฮายังติดข้องอยู่กับความทุกข์ อยู่กับความทุกข์ความหม่นเศร้านั้น หาตางออกบ่ได้ หาตางแก้บ่ออกนะ ก็คือผู้ฟังย่อมได้ฟังในสิ่งที่ยังไม่เคยฟัง เมื่อได้สดับฮับฟังในสิ่งตี้บ่เกยฟังนั้น ทำหื้อปัญญานั้นแจ่มแจ้ง ก็ย่อมได้เกิดปัญญาและหลุดพ้นในความทุกข์นั้น อันนี้คืออานิสงส์ข้อแรก ข้อตี้สองคือสิ่งใดได้ฟังแล้วไม่เข้าใจย่อมเข้าใจ บางสิ่งบางอย่างนั้นคำใจ๋คาใจ๋มาโดยตลอด ว่าเฮาเกิดมาเพราะอะหยัง สมมุติเนาะ เฮาเกิดมาเพื่ออะไร ข้องใจ๋ แต่เมื่อได้ฟังธรรมขึ้นมาปุ๊บ ว่าเฮาควรเกิดมาเพื่อทำคุณประโยชน์ แสวงหาปัญญา ทำคุณประโยชน์หื้อผู้อื่น หื้อทานด้วยก๋านอู้ก๋านวาจ๋ารอยยิ้ม หื้อผู้อื่น แบ่งปันผู้อื่น เมื่อทำแล้วเกิดปีติสุข นี่ ศรัทธาท่านทั้งหลาย คือสิ่งใดได้ฟังแล้วไม่เข้าใจย่อมได้เข้าใจชัดนะ ทำหื้อมันชัดเจนขึ้น ทำหื้อตนเองนั้นมีคุณค่าขึ้น ว่าก๋านดำเนินชีวิตนั้นควรดำเนินชีวิตอย่างใดหื้อมีเป้าหมาย ดำเนินชีวิตหื้อบ่หลงตาง บ่หลงผิดเนาะ หื้อเกิดความแจ่มแจ้งและเข้าใจ๋ในหลักธรรมนั้น ประก๋านตี้สาม บรรเทาความสงสัยเสียได้ บางสิ่งบางอย่างนั้นเกิดความสงสัย สงสัยนะ สงสัยในหลักธรรมพ่อง สงสัยในมนุษย์พ่อง ว่าบุคคลนั้นทำไมเขาถึงเป๋นแบบนี้ ทำไมเฮาจึงเกิดมาเป๋นแบบนี้ ทำไมกรรมจึงทำหื้อคนเป๋นแบบนั้นแบบนี้ ก็เมื่อได้สดับฮับฟังนี่จึงคลายความสงสัย ฮู้เหตุฮู้ผล ฮู้ตี้มาตี้ไปของมัน แม้กระทั่งความทุกข์ในอริยสัจสี่นั้น เมื่อเฮาฮู้ความทุกข์ เฮาก็ละวาง เฮาสามารถหาสาเหตุของความทุกข์ได้ เฮาสามารถตี้จะหาเส้นตางได้ เมื่อหาเส้นตางได้ เฮาก็หาตางตี้จะวางมันได้ เรียกว่าอริยสัจสี่ นี่คือก๋านยกตั๋วอย่างในก๋านบรรเทาความสงสัยเสียได้นะ สงสัย ทำความเห็นให้ถูกต้องนะ อันนี้คือสิ่งสำคัญมาก ทำความเห็นให้ถูกต้อง บางทีนี่คนเฮานี่เวลากึ๊ดอะหยังนี่ บ่ได้หมายความว่าเฮาจะถูกต้องเสมอไป บางสิ่งบางอย่างความกึ๊ดของคนเฮานั้นอาจจะหลงผิดหลงตางไปก็ได้ บางสิ่งบางอย่างนั้นเฮาเกิดอารมณ์โมโห โดยก๋านตี้ว่า ถ้าหากว่าเฮาขับรถบนท้องถนน เฮาเห็นเขาบ่เปิดไฟเลี้ยวแล้วตัดหน้าเฮาไปเลย บางทีไฟเลี้ยวเปิ้นอาจจะหลุก็ได้ อาจจะเป๋นจาอั้นก็ได้ กึ๊ดในตางตี้ดีนะ บางทีเปิ้นอาจจะรีบ เพราะว่ามีเหตุด่วนเหตุร้าย ไฟไหม้บ้านกา หรือว่าลูกเปิ้นอาจจะเจ็บจะป่วย ญาติมิตรปี้น้องเปิ้นอาจจะรีบเร่ง หรือว่าเจ็บป่วย หรือว่าต้องรีบไปโรงพยาบาล เฮาต้องกึ๊ดในสิ่งตี้ดีไว้ก่อน หื้อเห็นถูกนะ เห็นถูกต้อง เห็นในถูกในต้องในธรรมนั้น ข้อตี้ห้า ข้อสุดท้ายคือจิตของผู้ฟังย่อมแจ่มใส จิตของผู้ฟังย่อมแจ่มใส คือรู้เนาะ รู้ว่าโลกนี่มันเป๋นธรรมดา พระพุทธเจ้าหื้อพิจารณาสิ่งอันเป๋นธรรมชาตินี้หื้อเป๋นธรรมดา ธรรมดาของโลกใบนี้นี่ มันเกิดขึ้นตั้งอยู่และดับไป แม้กระทั่งว่าจิตใจ๋ แม้กระทั่งว่าความสุข สุขมากเต้าใดมันก็เกิดขึ้น ตั้งอยู่แล้วมันก็ดับไปเหมือนกั๋น ความทุกข์มันก็เกิดขึ้นตั้งอยู่และก็ดับไปเหมือนกั๋น ทุกสิ่งทุกอย่างนั้นบางทีนี่มันเป๋นธรรมชาติของมัน แต่ละคนแต่ละบุคคลมันก็ตึงบ่เหมือนกั๋น ความกึ๊ดมันบ่เหมือนกั๋น นิสัยคนเฮามันก็บ่เหมือนกั๋น บางทีบางอย่างนี่มันไปเปลี่ยนเปิ้นบ่ได้ ไปเปลี่ยนเปิ้นบ่ได้ เพราะว่าเปรียบเสมือนลมตี้ปั๊ดยอดไม้ ศรัทธาต้านตังหลาย ลมตี้ปั๊ดยอดไม้นั้น เฮาจะหื้อมันปั๊ดไปซ้ายปั๊ดไปขวาต๋ามใจ๋เฮานั้น มันเป๋นไปบ่ได้ มันเป๋นไปบ่ได้นะ เหมือนกั๋น จิตใจ๋คนเฮานั้นก็เหมือนกั๋น เฮาไปบังคับเปิ้นบ่ได้ บางสิ่งบางอย่างเฮาบอกเขาได้ แต่บางสิ่งบางอย่างเฮาบอกไปแล้วก็เปลี่ยนอะหยังเขาบ่ได้ ฉะนั้นนี่อยู่ตี้กรรมของเขาละ กรรมของเขา แต่บางสิ่งบางอย่างนั้นมีเหตุ ต่างมีเหตุ มีเหตุผลต่อกั๋น บางทีบางอย่างนั้นเหตุผลกับเหตุผลนั้นอู้กั๋นก็บ่ฮู้เรื่องนะ ศรัทธาต้านตังหลาย เอาเหตุผลกับเหตุผลมา บางทีต่างคนต่างมีเหตุผลก็เป๋นสิ่งตี้ต้องมาเถียงกั๋น มีก๋านถกก๋านเถียงกั๋น ฉะนั้นนี่จะต้องมีคนยอม บางทีก็นอกเหตุเหนือผล อย่างหลวงพ่อชาสุภัทโทนี่ เวลาเปิ้นเทศน์เนี่ย เปิ้นเทศน์ว่า ฉะนั้นเฮาจะต้องนอกเหตุเหนือผล เปิ้นยกตั๋วอย่างมา เปิ้นยกตั๋วอย่างมา มีพระเถียงกั๋นว่า ทำไมท่านถึงเอาสมุดมาวางตรงนี้ เอาหนังสือมาวางตรงนี้ เราเกือบเหยียบแล้วเนี่ย พระก็มาเถียงกั๋น ทำไมท่านไม่ดู ทำไมท่านไม่ดูให้ดี แหมคนก็ ทำไมท่านถึงเอามาวางตรงนี้ เถียงกั๋นบ่จบบ่สิ้น ศรัทธาต้านตังหลาย ต่างคนต่างมีเหตุผล สุดท้ายแล้วจะต้องมีคนยอม คือนอกเหตุเหนือผล นอกเหตุเหนือผลก็คือปล่อยไป เลยไปเหีย เอาเป๋นหยัง อันเฮาเก็บก็ได้ เฮาเก็บหื้อต้านก็ได้ จบ จบไปเหีย บ่ต้องมาเถียงกั๋นละ แบบนี้เป๋นต้น หลวงพ่อชาเปิ้นสอนแบบนี้ บางทีบางอย่างนั้นเอาเหตุผลมา ศรัทธาต้านตังหลาย ทุกคนนี่เหมือนกั๋น ถ้าเหตุผลกับบ่มีเหตุผลนี่มาเถียงกั๋น ก็ยังทะเลาะกั๋น ถ้าบ่มีเหตุผลกับบ่มีเหตุผลนี่ยิ่งไปใหญ่ แต่ถ้ามีเหตุผลกับเหตุผลต้องนอกเหตุเหนือผล ก็คือวางไว้เหีย บ่ต้องไปเถียง ฉะนั้นเฮายอมได้ก็ยอม ยอมได้ก็ยอม บ่เหนือบ่ากว่าแรง เพื่อตี้จะตัดความทะเลาะเบาะแว้ง ความขุ่นข้องหมองใจ๋ซึ่งกั๋นและกั๋นนี่ เฮาก็ตัดไปเหีย เพื่อบ่หื้อมันยืดเยื้อ บางทีมันทะเลาะกั๋น เถียงกั๋น มันก็เป๋นสิ่งติดข้องหมองใจ๋กั๋นไป บางทีก็ต้องปล่อยวางไว้เหีย ปล่อยวางมันเหีย อย่าไปยึดติดนะ ยึดติดกับกำเหล่านั้น บางสิ่งบางอย่างนี่อาจจะเป๋นสิ่งตี้ถูกนะ ศรัทธาต้านตังหลาย อาจจะเป๋นสิ่งตี้ถูก แต่บางทีก็ต้องยอม ต้องยอม บางคนนี่บ่ยอม ฉันไม่ยอมคน นี่ นี่แหละศรัทธาต้านตังหลาย กำว่าฉันไม่ยอมใครเนี่ยแหละ ทำหื้อ ส่วนมากแล้วทำหื้อผู้นั้นนี่โดดเดี่ยว โดดเดี่ยว แต่จริงๆ แล้วก๋านใช้ชีวิตของมนุษย์คนเฮานั้นจะต้องมีกัลยาณมิตร มีเปื้อน มีสังคม จะต้องแสวงหาผู้คนตี้เป๋นมิตรนะ ถึงแม้ว่าจะมีมิตรน้อยก็ยังดี หรือว่าจะบ่แคร์ใผเลยเป๋นไปบ่ได้ ศรัทธาต้านตังหลาย ตราบใดตี้เฮายังทำมาหากิ๋น อยู่ในสังคม อยู่ในหมู่บ้าน อยู่ในแวดล้อมสังคมต่างๆ เฮาจะต้องหื้อความเคารพ หื้อเกียรติซึ่งกั๋นและกั๋น อย่างคนในบ้านในครอบครัวก็ต้องหื้อเกียรติ หื้อความเคารพ เคารพลูกก็ต้องเคารพพ่อแม่ กำสั่งกำสอน บ่ดีไปเถียง บ่ดีไปเถียง ครูบาอาจ๋ารย์เวลาเปิ้นสอนก็บ่ดีไปเถียง ต้องฮับฟัง ฮับฟังครูบาอาจ๋ารย์ อันไหนตี้มันบ่ดีหรือว่าบ่ถูกจริตเฮา ก็ค่อยว่าทีหลัง บ่ดีไปเถียง บ่ดีไปเถียง ฉะนั้นนี่เฮาต้องเก็บกั๋น เก็บประสบการณ์มา บางสิ่งบางอย่างคนใหญ่เปิ้นสอนนี่เพราะว่าเปิ้นผ่านมาก่อน เขาเรียกว่าอาบน้ำร้อนมาก่อน บางสิ่งบางอย่างมันเป๋นสิ่งตี้ดี เฮาก็เก็บเอามาพิจารณา หื้อเฮาได้เติบโต ถ้าหากว่าเฮาบ่แคร์ เฮาบ่สน เฮาก็จะบ่สามารถตี้จะอยู่โลกใบนี้ สำหรับคนตี้ว่าบ่แคร์ เฮาบ่แคร์สังคม เฮาบ่แคร์ใผ บ่ยอมใผ เวลาผ่านไปต้านอายุมากขึ้นเรื่อยๆ เรื่อยๆ นี่ ทุกคนตี้ต้านบ่แคร์เนี่ยจะหายไปทีละคน หายไปทีละคน หายไปทีละคน และทีนี้เฮาจะไปพึ่งพาใผนี่มันยากลำบาก เมื่อเฮาอายุมากขึ้น เฮาจะพึ่งพา มนุษย์นี่เป๋นสัตว์สังคม ก็คือต้องพึ่งพาผู้อื่น เฮาบ่ได้เกิดมา โอ้ เป๋นยอดอัศวิน เป๋นยอดมนุษย์นะ ตี้จะพึ่งพาตั๋วเองได้ตลอดเวลา กัลยาณมิตรนี่เป๋นสิ่งสำคัญตี้จะค้ำชูเฮานี่ไปเถิงจ๋นแก่จ๋นเฒ่า เป๋นมิตรสหายจ๋นแก่จ๋นเฒ่า จ้วยเหลือจุนเจือกั๋น ถ้ามีได้อย่างอี้นี่เป๋นสุดยอด เป๋นสุดยอดตี้ดี ใผมีเปื้อนตี้ดี พาไปในตางตี้ดี มีกัลยาณมิตรตี้ดี มีญาติตี้ดี มีปี้น้องตี้ดี มีเปื้อนตี้ดีนี่สุดยอด ศรัทธาต้านตังหลาย สุดยอดเลย เพราะว่าจะนำพาชีวิตเฮานี่ไปจ๋นแก่จ๋นเฒ่านะ มีคนดูแลเฮา มีคนแนะนำเฮา มีคนคอยห่วงใยเฮาไปเรื่อยๆ แต่ต่างจากคนตี้บ่แคร์ใผเลยนี่ เขาจะเสียมิตรไปเรื่อยๆ เรื่อยๆ เรื่อยๆ จ๋นวันนึ่งนี่ เมื่อจ้วยเหลือตั๋วเองบ่ได้แล้ว ศรัทธาต้านตังหลาย เฮาจะไปเปิ้งพาใผ เปิ้งญาติก็บ่ได้ เปิ้งปี้น้องก็บ่ได้ เปิ้งเปื้อนก็บ่ได้ มันจะลำบาก ศรัทธาต้านตังหลาย เฮาจะต้องมีความสามัคคี รักใคร่ปรองดองกั๋น นี่คือเรื่องจริงของก๋านดำเนินชีวิต บ่ใจ้ว่าเป๋นผู้ตี้โดดเดี่ยวในวันข้างหน้า เป๋นไปบ่ได้ ศรัทธาต้านตังหลาย คนเฮามันบ่แน่บ่นอน วันตังหน้า บ่ต้องว่าเอาจ๋นแก่จ๋นเฒ่านะ บางทีนี่เฮาไปเจ็บ ไปป่วย ไปเมื่อย ไปไข้ แข้งขาหัก เนี่ย พิกลพิก๋าน มันบ่แน่ชีวิตนี้ ทีนี้เฮาจะมาฮ้องหื้อใผมาจ้วยนั่น ใผก็บ่จ้วย เพราะเฮาบ่แคร์ใผ ฉันไม่แคร์ใคร เนี่ย จะฮ้องหื้อเขามาจ้วยนะ ใผจะมาจ้วยนะ ศรัทธาต้านตังหลาย ฉะนั้นนี่เฮาจะต้องอยากได้คนดี เฮาก็จะต้องดีก่อน อย่าไปหวังว่าโลก ขอให้โลกนี้ดีกับเรา เห็นหลายกำพูดนะ ตี้เปิ้นอู้กั๋นเนาะ อู้กั๋นว่าขอให้โลกนี้ดีกับเรา ฉะนั้นอยากหื้อโลกดีกับเฮา เฮาต้องดีกับโลกก่อน ดีกับโลก สร้างสภาวะครอบครัวแวดล้อมหื้อดี เป๋นคนดีหื้อกับครอบครัว ญาติ แล้วก็เพื่อนฝูง เป๋นเพื่อนตี้ดีกับเพื่อนหรือยัง เฮาจ้วยเหลือเพื่อนหรือยัง เฮาอู้ดีกับเพื่อนหรือยัง เฮาจ้วยเหลือเพื่อนก่อ เกยจ้วยเหลือเพื่อนก่อ แล้วจะหื้อเขามาจ้วยเหลือเฮานั่น มันก็เป๋นไปบ่ได้ ฉะนั้นก๋านเป๋นผู้ให้เนี่ยคือเป๋นผู้ตี้สุดยอด คือผู้ตี้ประเสริฐ หื้อผู้อื่นก่อน เมื่อหื้อก็จะได้รับ เป๋นผู้ให้ก็จะได้รับ แต่ก๋านให้อย่าไปหวังว่าจะได้รับนะ อย่าไปหวัง แต่ว่าจงให้นะ ให้ หื้อด้วยใจ๋อันบริสุทธิ์เนี่ย เดี๋ยวมันกลับมาเอง ศรัทธาต้านตังหลาย บางทีบางคนนี่หื้อด้วยหวัง เมื่อเขาบ่หื้อกลับเกิดความผิดหวัง เอ้า เป๋นทุกข์แหมละ เป๋นทุกข์ เพราะว่าหื้อด้วยหวังนี่ ถ้าเฮาหื้อด้วยความหวังนี่ เป๋นทุกข์ เพราะเฮาหื้อเรื่อยๆ เรื่อยๆ นี่ หวังเปิ้นจะตอบแทน หวังเปิ้นจะดีกับเฮา หวังเปิ้นจะอู้ดีกับเฮา หวังตี้เปิ้นจะเป๋นมิตรตี้ดีกับเฮา หื้อผู้อื่นด้วยความหวัง แต่เมื่อเขาบ่ตอบแทนเฮามานี่ ผิดหวัง อันนี้คือหื้อโดยสร้างความทุกข์หื้อตั๋วเอง ฉะนั้นนี่หื้อคือหื้อไปเลย ถ้าเป๋นพระก็ฮ้องว่าตานขาดนะ ตานขาด เอากุศลเนี่ยมาชะโลมจิตใจ๋หื้อเฮามีความสุขดีกว่า มีความสุขกับจิตใจ๋เฮา เฮาหื้อแล้วเฮาเกิดความปีติสุข บ่ต้องไปหวัง เฮาสุขอยู่กับก๋านหื้อนี่แหละ เออ เฮาหื้อผู้อื่นนะ เออ เปิ้นได้เอาไปใจ๊ หื้อผู้อื่นได้เป๋นบุญกุศล เหมือนกับก๋านทำบุญเหมือนกั๋น ไปทำบุญวัดไหนก็ได้ ศรัทธาต้านตังหลาย หรือว่าทำบุญกับใผก็ได้ ถ้ามันเกิดปีติสุขแล้วนี่ มันก็สุข ทำบุญกับป้อกับแม่ก็ได้ ซื้อผ้าซื้อผ่อน กิ๋นข้าว ซื้อกับข้าวอะหยังดีๆ ลำๆ มาสู่มาหยังกั๋นกิ๋น ก็เกิดความสุขด้วยก๋านหื้อ ยิ้มแย้มแจ่มใสด้วยใบหน้ารอยยิ้มวาจา ก็คือก๋านหื้อทานอย่างนึ่ง บ่ใจ้ว่าหน้าบึ้งตึงหน้างอคอหักใส่กั๋น ฉะนั้นเฮาจะต้องหื้อทานตั้งแต่แรกเลย นึ่ง วาจา หน้าต๋ายิ้มแย้ม กิริยางาม บ่กระโดกกระดากห้าวหาญ บางทีคนอื่นหันมันก็จะรำคาญต๋า บางทีกระโดกกระดาก กระด้างแข็ง บ่อ่อนน้อม บ่ถ่อมต๋น ปะผู้ใหญ่นี่มือแข็ง บ่ฮู้เยียะอะหยังอยู่ ก๋ำอะหยังอยู่ ตึงบ่ไหว้ บ่ไหว้บ่สา อันนี้ก็บ่ดี ฉะนั้นจะต้องตี๋นอ่อนมืออ่อนปากหวาน ปากหวานจิตใจ๋ดีใสสะอาด ทำตั๋วเองหื้อดีหื้อบริสุทธิ์เต๊อะ สิ่งดีๆ มันก็จะเข้ามา บางคนว่ามันคือกฎแรงดึงดูด นั่นแหละศรัทธาท่านทั้งหลาย เฮาคิดดีนี่สิ่งดีๆ มันก็จะต๋ามมา ต๋ามมา ต๋ามมา คนตี้ประสบความสำเร็จเปิ้นคิดอย่างอี้แหละ สิ่งดีๆ ก็เลยต๋ามมา เพราะว่าบ่มีอกุศลเข้ามาแทรก ถ้ามีสิ่งอกุศลเข้ามาแทรก ทำอะหยังก็ติดขัดขัดข้อง ก้าวแข้งออกไปก็สะดุดละ ก้าวออกบ้านนี่นะ ก้าวแข้งออกไป ขี่รถขี่เรือสะดุด เดี๋ยวไปจ๋นหั้นจ๋นนี่ เฉียวหั้นเฉียวนี่ เพราะว่าบางทีสมาธิบ่อยู่กับเนื้อกับตั๋ว มีสติ มีสติ ประคับประคองอยู่กับความเหม่อลอยนะ ไปคิดฟุ้งซ่านอะหยังหลายๆ อย่าง ทำหื้อเกิดความประมาทในตั๋วในต๋น ฉะนั้นเฮาจะต้องประคับประคองจิตใจ๋ของคนเฮานี้หื้อดีหื้องาม พระพุทธศาสนานั้นสอนหื้อเฮา จริงๆ แล้วหัวใจ๋หลักสำคัญของพระพุทธศาสนาก็คือ คิดดีทำดีละเว้นความชั่ว นี่คือหัวใจ๋หลักสำคัญ บ่ได้ซับซ้อนอะหยังมากมาย หลังจากนั้นเป๋นข้อวินัยของพระสงฆ์ควรปฏิบัติ ปฏิบัติต่อกั๋นอย่างไร ภิกษุสงฆ์ปฏิบัติต่อศรัทธาอย่างไร ศรัทธาปฏิบัติต่อพระภิกษุสงฆ์อย่างไร มนุษย์ปฏิบัติต่อกั๋นอย่างไร มงคล 38 ก๋านครองเรือนมีหมด เปิ้นแบ่งเป๋นห้อง เป๋นห้อง เป๋นห้อง แบบเป๋นปั๊บ เป๋นตำรา จริงๆ ถ้าเฮาอยากจะศึกษาในเรื่องของจิตของใจ๋ ว่าเฮาจะศึกษาในเรื่องไหน เรื่องของมงคล 38 ก้า ก๋านครองเรือน ก๋านใจ๊ชีวิตแบบไหน เปิ้นก็มีหื้ออ่าน ไปศึกษาดู ถ้าหากว่าเฮาเป๋นพุทธบริษัท พระพุทธองค์นั้นสอนหมด สอนจากประสบก๋ารณ์ สิ่งตี้หัน สิ่งตี้หัน สิ่งตี้วิเคราะห์ต่างๆ เอามาสอน มาสอน จริงๆ บ่ได้ซับซ้อนหยังมากมาย เปิ้นแบ่งเป๋นอย่าง เป๋นอย่าง แบ่งเป๋นสูตร อย่างแบ่งเป๋นสูตร ถ้าใผต้องก๋านไปเกิด ต้องก๋านไปเกิดบนสวรรค์ก็จะมีก๋านทำบุญกุศล ถ้าหากว่าใผตี้อยากจะฮู้ว่านรกสวรรค์มีจริง ก็ไปดูในเรื่องของกรรมของเวรของกรรมนะ บางอันก็ไปเสิร์ชกูเกิลดูกั๋นได้ เรื่องของกรรมของหยังมันหาง่าย อยู่ตี้เฮาว่าเฮาได้ค้นหาแล้วหรือยัง ค้นหาแล้วหรือยัง บางทีมีแต่กำว่าบ่ฮู้ แต่เฮาบ่ได้ค้นหา บ่ได้ศึกษา แต่ถ้าหากว่าพระพุทธองค์นั้นอู้อะหยังกับพระอานนท์ก็จะมีคิริมาณสูตร ในหั้นก็จะมีสิ่งตี้พระพุทธเจ้านั้นได้สอนแทบทุกอย่างกับพระอานนท์ เพราะว่าพระอานนท์นั้นเป๋นผู้ตี้คอยสงสัยอยู่ตลอดเวลา แล้วก็ใกล้ชิดพระพุทธองค์ ฉะนั้นหลักธรรมคำสอน หัวใจ๋หลักๆ นี่จะมีอยู่ในคิริมาณสูตร อู้เถิงเรื่องของนิพพานตวย จ๋นเถิงเรื่องนิพพานเลย ถ้าได้ศึกษาจริงๆ ม่วน ศรัทธาท่านทั้งหลาย เฮาคิดว่าเฮาได้ดูประวัตินะ ประวัติของผู้ผู้นึ่ง พระพุทธเจ้านี่ก็เหมือนเปรียบเสมือนพระเอกนะ กึ๊ดอย่างอี้ก็ได้ บางทีก็ไปหาดูการ์ตูนดูอะหยังก็ได้ มีหลายช่องในยูทูบเปิ้นทำเป๋นการ์ตูนเนาะ สนุกสนานก็มี ทำหื้อมันเป๋นสิ่งตี้เพลิดเพลินไปก็ได้ บางทีเฮาเพลิดเพลินไปกับสิ่งนั้น เฮาได้หลักธรรมคำสอนมาตวย ก็เป๋นสิ่งตี้ดี อย่างน้อยเฮาได้ค้นคว้า ได้ศึกษา ศรัทธาท่านทั้งหลาย เดี๋ยวนี้สื่อมันเยอะ มันอะหยัง ใจ๊หื้อมันถูกหลัก ใจ๊หื้อมันถูก ค้นหาหื้อมันถูกมันต้อง ก็จะได้ความสุขนั้นกลับมา ศรัทธาท่านทั้งหลาย บัดนี้อาตมาภาพดำเนินรายการมาเป๋นเวลา 2 ชั่วโมงแล้ว ก็จะได้จากลาศรัทธาท่านทั้งหลายไปในช่วงนี้ ก็ขอฝากหื้อศรัทธาท่านทั้งหลายนั้นอยู่ในคุณงามความดี รักษาคุณงามความดีไว้ ตังศรัทธาป้อแม่ตี้ได้สดับรับฟังนั้น ก็ขอหื้อมีจิตใจ๋อันบริสุทธิ์ผุดผ่อง รักษาคุณงามความดีนั้นตราบไปเต้าสุดลมหายใจ๋ปู้นนะ บ่ดีละดีขว้าง ศีลธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าพระชินวรนี้สุดยอดตี้สุดละ ประเสริฐตี้สุดละ น้อมนำ ถ้าหากว่าไปวัดไปวาบ่ได้ก็ฟังวิทยุเนาะ ก็มีครูบาอาจ๋ารย์หลายท่านตี้ได้มาเทศนาธรรมวาทธรรมหื้อเฮาได้ฟังกั๋นหลายท่าน ก็สดับรับฟังตี้บ้านก็ได้ ถ้าหากว่าใผตี้ยังเตียวได้ก็ไปวัดไปวาทำบุญ ได้ไปเข้าเฝ้าพระพุทธเจ้า ได้กราบไหว้วันทา โอ้ มันได้บรรยากาศนั้นมันมีความสุข ไหว้พระพุทธเจ้านี่ ไหว้พระประธานนี่แหงนหน้าผ่อเปิ้นเหียหน่อย เปิ้นยิ้มลอ เปิ้นยิ้ม ยิ้มแล้วก็มองลงมา ได้ไปหันพระประธาน ได้ไปกราบไหว้พระประธาน เต้าอี้ก็มีความสุขละ ปิ๊กบ้านไปก็จุ่มอกเย็นใจ๋ อยู่ดีมีสุข นอนหลับก็ฝันดี เตวดาก็คุ้มครอง ได้กราบได้ไหว้พระพุทธเจ้า บัดนี้อาตมาภาพดำเนินรายการมาเป๋นเวลา 2 ชั่วโมงแล้ว ขอขอบคุณเมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดหัวฝาย ผู้อำนวยการสถานีวิทยุ ก็จะได้มาพบกับอาตมาภาพพระชัยวัฒนะ วัฒนชโย ทุกวันอาทิตย์ตั้งแต่เวลา 8 นาฬิกาจนถึง 10 นาฬิกา ในรายการวาทธรรมนำใจ๋ เอาหลักธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้านั้นนำไปปรับใช้ในชีวิต ได้นำไปใช้ชีวิตโดยหลักธรรมตี้ง่ายๆ นะ บ่มากก็น้อย ต้องนำไปขัดเกลาจิตใจ๋ของตั๋วของตนนั้นหื้อดีหื้องาม บัดนี้ก็จะได้จากลากั๋นไป ขอคุณอำนาจพระศรีรัตนตรัย โปรดอำนวยอวยพร หื้อทุกคนทุกท่านนั้นประกอบด้วยอัตถวิบูลย์มนุษย์ผล อายุด้วยอายุวรรณะสุขะพละ ปฏิภาณปฏิสารสมบัตินะ กึ๊ดก๋านสิ่งใดประกอบด้วยสิ่งใดอันประกอบด้วยธรรมแล้วไส้นั้น ขอหื้อประสบความสำเร็จทุกประก๋าน กึ๊ดก๋านสิ่งใดทำอะหยังก็ขอหื้อสำเร็จด้วยความมุ่งมาดปรารถนา ขอความจ๋ำเริญจงมีแด่ทุกคนทุกท่าน ขอหื้อจิตใจ๋นั้นผุดผ่องผ่องใสอยู่ตลอดทุกคืนวัน ด้วยเอวังก็มีประก๋านละฉะนี้ ต๋อนนี้อาตมาภาพจะได้จากลากั๋นไป ก็ขอเจริญพร